చిలో కుమ్మరింప చేయండి ఒక్కొక్కరిపై నీ బలమైనను Is the video comfortable? Kindly send your comments if the video is comfortable. Ulta ayipoyinda lekapothe correct unda? If it is correct unte okay, because YouTube lo chudani kuda it will be comfortable. So if it is in this way, meeku wide angle lo ostundi YouTube video. So just tell me if you are comfortable with the video. If the video is straight in your televisions or in your phones, meer ila pattukoni chudala phone ila. You should hold your phone like this and watch. You can watch like this. So me TV lo correct unte just tell me if at all I should rotate the phone. Me phone lo emana difference cheyalante naaku daichesi comment cheyandi tondaraga. Kindly send me your comments. If it is okay, then keep sharing the word of God. Keep sharing it. If it is okay, then keep sharing it. Thank you, Holy Spirit. If it is fine, kindly share that. It has come in wide. Yeah, it has come in wide. Okay. Alane vastundi meeku itla chudochu. You can watch me completely in this way. సో స్ట్రైట్గా పట్టుకోకుండా ఫోన్ ఇలా పట్టుకోవాలి మీరు. ఓకే, సో ఇలా పట్టుకుంటే మీకు కంఫర్టబుల్గా ఉంటుంది. ఇలా యు కెన్ ఓకే, ఐ డోంట్ థింక్ సో దెర్ ఇస్ ఎనీ డిస్టర్బెన్స్. సో ఐ విల్ స్టార్ట్ మూవింగ్ ఫార్వర్డ్. Kindly share it in your groups and pages. To rotate you can do this. There's an option. To come the straight you can do this. Edit icon above. You can rotate the video. There is an option. No, I wanted the video to come in wide angle only. Okay. I wanted the video to be in this angle. బికాస్ మీకు నేను ఎందుకు ఈ యాంగిల్లో ఇస్తున్నా అంటే మీకు యూట్యూబ్లో అప్లోడ్ చేస్తే మీరు ఆ కంప్లీట్ వీడియో ఎలా చూస్తారో అలా వస్తుంది అన్నమాట. సో బికాస్ వెన్ వీ హ్యావ్ గుడ్ థింగ్స్ మీకు యూట్యూబ్లో నేను అప్లోడ్ చేస్తే ఏమవుతుందంటే ఇటు సైడ్ గ్యాప్ వచ్చేస్తుంది. టు అవాయిడ్ దట్ డిస్టర్బెన్స్ ఐఎమ్ గివింగ్ ఇన్ దిస్ యాంగిల్. సో జస్ట్ లెట్ మీ నో ఇఫ్ ఇట్ ఈస్ కంఫర్టబుల్. ఓకే, ఇలా మీకు ఏంటంటే ఈ ఫేస్బుక్లో చూడడానికి బాగుంటుంది ఇలా అని, కానీ యూట్యూబ్లో అప్లోడ్ చేస్తే మీకు బాగుండదు. యూనో ద మ్యాటర్ బికమ్స్ ద కంటెంట్ బికమ్స్ స్మాల్ అండ్ హియర్ గ్యాప్ విల్ కమ్. సో వెన్ యు ఆర్ వాచింగ్ ఇన్ యూట్యూబ్ యునో ద యు నీడ్ టు హ్యావ్ దట్ ఫ్రీనెస్. దట్ ఈస్ ద రీజన్ ఐ హావ్ టేకెన్ ద స్టెప్ ఆఫ్ గివింగ్ యూ ఇన్ వైడ్ యాంగిల్. ఓకే, సో ఐ డోంట్ థింక్ సో దెర్ ఇస్ ఎనీ ట్రబుల్ ఇన్ కెమెరా క్వాలిటీ అండ్ ఆల్. సో let us okay oksar group la share chesi modalu pettestam. I think people are waiting. ఓకే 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 రైట్ ఓకే. సో లెట్ అస్ స్టార్ట్ విత్ ద వర్డ్ ఆఫ్ ప్రేయర్. మనం ప్రార్థనతో ప్రారంభించుకుందాం. లెట్ అస్ స్టార్ట్ విత్ ద వర్డ్ ఆఫ్ ప్రేయర్.
Thank you, Jesus. Thank you, Father. We praise you, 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 Holy Spirit. రేహాంతలక్రభౌషిహింతిలిక్రిమాస్యంతలరబా పరిశుద్ధాత్మ దేవ నీకే వందనాలు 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 తండ్రి. ప్రభా, ఈ కడవరి వర్షంలో తండ్రి మీరు కుమ్మరించబోతున్న కార్యమును, ఆ వర్షమును బట్టి మీకు వందనాలు చెల్లిస్తున్నాం ప్రభా యేసయ్య. ప్రభా, ఆ నూతన అభిషేకము మరి మా లోపల కాలాలి, రగలాలి అని మేము ప్రార్థిస్తున్నాం తండ్రి. లార్డ్, లెట్ ద న్యూ అండ్ ఫ్రెష్ ఫైర్ స్టార్ట్ బర్నింగ్ ఇన్ అస్ మై ఫాదర్ లార్డ్. లెట్ ద ఫైర్, దట్ అన్స్టాపబుల్ ఫైర్ మై ఫాదర్ లార్డ్, దట్ అన్స్టాపబుల్ జీల్ వీ షుడ్ హ్యావ్ ఫర్ యూ మై ఫాదర్ లార్డ్ జీసస్. లార్డ్, దేర్ ఆర్ డేస్ మై ఫాదర్ లార్డ్ లైక్ హౌ ఎలైజా లాస్ట్ ద జీల్ మై ఫాదర్ లార్డ్. There are many people, Lord Jesus, who are losing their zeal, my Father, Lord Jesus. Their zeal, their passion towards the God's kingdom, my Father, Lord, it is lost and it is dry, my Father, Lord. Father, in the name of Jesus, I pray that they will get back to their zeal, my Father, Lord Jesus. They will be passionate to the kingdom of God, my Father, Lord. Father, Lord, let your passion come to the children, my Father, Lord Jesus Christ. Let the zeal come, my Father, Lord. I pray, Lord, this prayer, this Sunday service should change their life, my Father, Lord, should transform their life, my Father, Lord. Let them get into the new transformation, my Father. Yes. Let them get into the new transformation. Let their minds and hearts be transformed in the mighty name of Jesus Christ of Nazareth, Lord. Come on, everybody, claim with me. Claim the prayer when I am telling, yes, Lord, you change me, you transform me. You should keep asking God. ప్రభా, ఈ ప్రార్థన, ఈ వాక్యము మా జీవితంలో ఒక మార్పును తీసుకురావాల తండ్రి. అవిశ్వాసమును తీసివేసి ప్రభా, మరి విశ్వాసంగా తండ్రి అది కార్యము జరిగేలా ఆ కృపను మాకు దయచేయండి తండ్రి. లెట్ ద గ్రేస్ కమ్ అపాన్ అస్ మై ఫాదర్, లెట్ ద గ్రేస్ కమ్ అపాన్ అస్ మై ఫాదర్ లార్డ్ జీసస్. వీ నీడ్ దట్ గ్రేస్ మై ఫాదర్, వీ నీడ్ దట్ గ్రేస్ లార్డ్ జీసస్. ద స్టోలన్ ఫెయిత్, ద స్టోలన్ things, Lord, should be restored in our life, my Father, Lord. Yes, Father, help us to be synced with God's blood, my Father, Lord. Help us to be synced in God's blood, my Father, Lord Jesus. Help us to be drenched with God's blood, my Father, Lord. Yes, Lord. With your blood, Lord, with your precious, precious blood. Help us to sink in that. Help us to be drenched in that. Help us to involve in that blood, my Father, Lord Jesus. And Lord, Bible says, he that have ears, let him hear. He that have eyes, let him see. Lord, let our ears and let our eyes be opened in the mighty name of Jesus Christ of Nazareth. Yes, let it be opened, Lord. Yes, let it be opened, my Father, Lord. Let it be opened. Thank you, Holy Spirit, Lord. Thank you, Jesus. Ma bro zete kete rebe shendele kereba. Rebro koto lokoro bo shete rebe raba. Let your minds come into peace. Let your minds come into peace. నీ తలంపుల్లకు సమాధానం వచ్చునుగాక, నీ ఆలోచనలకు సమాధానం వచ్చునుగాక. కళ్ళు మూసుకొని సమాధానం ని కోరుకో, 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 కోరుకో. రిసీవ్ ద పీస్ ఇన్ యువర్ మైండ్, ఇన్ యువర్ హార్ట్. లెట్ ద సిచ్యువేషన్ బి అండర్ యువర్ కంట్రోల్. లెట్ ద సిచ్యువేషన్ బి అండర్ యువర్ కంట్రోల్. లెట్ యువర్ మైండ్ లిసన్ టు యూ. Let your heart listen to you. Let your body listen to you. Let your health listen to you. Jesus. Jesus. Father, I pray that you will move, Lord. You will move, Lord Jesus. You will move, Lord Jesus. Let the job come to you. ఉద్యోగము నిన్ను వెతికి వచ్చునుగాక. లెట్ దెర్ బి మ్యారేజ్ ఫిక్స్డ్, వివాహము జరుగునుగాక. లెట్ యువర్ హస్బెండ్ బీ విత్ యూ, లెట్ యువర్ వైఫ్ బీ విత్ యూ. కుటుంబాలు కాపాడబడునుగాక. జీసస్ జీసస్ జీసస్. లెట్ యువర్ చిల్డ్రన్ సిచ్యువేషన్ కమ్ ఇన్ కంట్రోల్. Let your children start studying. Yes.
Let your children start understanding the word. Cancel every demonic attacks on your children. Jesus' mighty name, cancel them. Cancel them. Cancel every attack on their health. Every attack on every full moon day and new moon day. Every attacks should leave your children. Should leave your parents. Should leave your husband. Should leave your wife. Right now, in the mighty name of Jesus. Let your prayer life change. Let your spirit life change. Yes, Lord. Let there be new beginning. Amen. Let there be new beginning. I receive it, Lord Jesus. To your health. Yes, to your health. Yes, to your health, a new beginning. Yes, నీ ఆరోగ్యముకు కొత్త ఆరంభము. నీ ఆర్థిక సమస్యలు వెళ్ళిపోయి నూతనమైన ఆర్థిక సహాయము నీకు అందబడును గాక. లెట్ ద న్యూ మనీ కమ్ ఫ్లోయింగ్ టు యూ. లెట్ సమ్ న్యూ సోర్సెస్ బి ఓపెన్. న్యూ సోర్సెస్ బి ఓపెన్. న్యూ సోర్సెస్ బి ఓపెన్ ఫర్ యూ. న్యూ సోర్సెస్ బి ఓపెన్ ఫర్ యూ. Let a big door be opened for you. Oka pedda dwaramu nik teravabadanu ga. Oka pedda dwaramu mik teravabadanu ga. Oka pedda dwaramu mik teravabadanu ga. Let it be opened. Let it be opened. Let the doors begin to open, Lord. Let the doors begin to open, Lord. Let the churches begin to open, Lord. Let the churches begin to open, Lord. Let the fire begin to open, Lord. Open, open, open. Everybody speak to your door. The doors which are closed, tell. Hey door, listen to me. When my God opens my door, nobody can shut. ముయ్యబడిన ప్రతి ద్వారంతో మాట్లాడండి, చెప్పండి. ద్వారమా, ముయ్యబడి ఉన్న ద్వారమా, ముయ్యబడి ఉన్న ఐశ్వర్యమా, ముయ్యబడి ఉన్న ఆశీర్వాదమా, తెరుచుకో. తెరవబడిన ద్వారము ఎన్నడూ ముయ్యబడదు. హల్లెలూయా. ఈరోజు మీ ద్వారాలన్నీ తెరవబడుతుంది. లెట్ ద డోర్స్ బి ఓపెన్ ఫర్ యూ. లెట్ ద డోర్స్ బి ఓపెన్ ఫర్ యూ. లెట్ ద డోర్స్ బి ఓపెన్ ఫర్ యూ. నీ ద్వారములు తెరవబడునుగాక. నీ ద్వారములు తెరవబడునుగాక. నీ ద్వారములు తెరవబడునుగాక. లోకం చెప్తుందేమో ఇది అవ్వదు, ఇది కాని పని, ఇది జరగదు. దేవుడు చెప్తున్నాడు ఈరోజు నుంచి ఆ కార్యం జరుగుతుంది. నడవలేని వాళ్ళు ఇప్పుడే లేచి నడువునుగాక. ఇప్పుడే లేచి నడుచునుగాక. ఇప్పుడే. రైట్ నౌ లెట్ పీపుల్ స్టార్ట్ వాకింగ్. లెట్ పీపుల్ బిగన్ టు వాక్. లెట్ పీపుల్ బిగన్ టు వాక్. లెట్ ద ఫైర్ కమ్ అప్ ఆన్ దెమ్. లెట్ ద ఫైర్ కమ్ అప్ ఆన్. లెట్ పీపుల్ బిగన్ టు వాక్. బిగన్. బిగన్ టు వాక్. బిగన్ టు వాక్. బిగన్ టు వాక్. లెట్ యువర్ చెస్ట్ పెయిన్ లీవ్. Let your back pain leave. Let your shoulder pain leave. నీ నొప్పులన్నీ ఈరోజు యేసు నామంలో తొలగిపోనుగాక. నీ నొప్పులన్నీ మాయమైపోనుగాక. Let your pains leave. I speak to BP. I speak to sugar. I speak to thyroid. I speak to all the reports. Let it come normal in the mighty name of Jesus Christ of Nazareth. Let every report be normal in the mighty name of Jesus Christ. Yes, Jesus. Let every report be normal in the mighty name of Jesus Christ. Prati report Yesu namamlo normal ochunu gaaka. Yesu namamlo normal ochunu gaaka. Yesu namamlo normal ochunu gaaka. Let there be normal reports. Yes, normal reports. Normal reports in the mighty name of Jesus Christ. Prati oka scanning report normal unda. శరీరంలో ఉన్న గడ్డలన్నీ కరిగిపోవాలి ఏస్తున్నాము. శరీరంలో ఉన్న నొప్పిలన్నీ కరిగిపోవాలి ఏస్తున్నామంలో. సైతానుడు ఎక్కడెక్కడైతే పట్టుకొని పీడించి కుటుంబంలో సమాధానం లేకుండా చేస్తున్నాడో అవన్నీ ఏస్తున్నామంలో తొలగిపోవాలి. లెట్ ఇట్ లీవ్ ఇన్ ద మైటీ నేమ్ ఆఫ్ జీసస్. లెట్ ద ఫ్యామిలీస్ దట్ ఆర్ డిస్టర్బ్డ్, ద ఫ్యామిలీస్ దట్ ఆర్ బ్రోకన్, లెట్ ఇట్ కమ్ బ్యాక్ ఇన్ ద నేమ్ ఆఫ్ జీసస్.
Let the families be united back in the name of Jesus. Amen. Let the families be united back in the mighty name of Jesus. Yes, Lord. Let the families be united. Let the families be united, Lord. Let the families be united. Let the families be united, Lord Jesus Christ. In the mighty name of Jesus. Yes, కుటుంబాలు కట్టబడి ఉండాలి తండ్రి. కుటుంబాలు కట్టబడి ఉండాలి తండ్రి. సర్పాలు కుటుంబంలో పనిచేస్తున్న సర్పాలు యేసు నామంలో విడిచి పారిపో ఆ కుటుంబం. ఆ శరీరాన్ని విడిచి పారిపో ఇప్పుడు యేసునామం. లెట్ ద సర్పెంట్స్ రన్ అవే లార్డ్. రన్ అవే లార్డ్ జీసస్. In the mighty name of Jesus Christ of Nazareth, I pray. Amen. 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 Right. Today, I am going to talk about enemies. ఈ రోజు మనం శత్రువుల గురించి ధ్యానించుకుందాం. ఎక్కడ పోయినా మనకి శత్రువు. Wherever you go, you have an enemy. You have an enemy. But before that, when you know what you are, then you will know how to deal with your enemy. నువ్వు ఎవరో నువ్వు తెలుసుకుంటే నీ శత్రువుతో ఎలా నువ్వు డీల్ చేసుకోవాలనో నీకు అర్థమైపోతుంది. నీ ఆఫీసులో ఉన్న శత్రువులు, నీ నువ్వు ఉద్యోగంలో నువ్వు ఎక్కడైతే ఉద్యోగం చేస్తున్నావో అక్కడ నీకు శత్రువులు ఉండొచ్చు. నువ్వు చదువుకుంటున్నావా, నీకు స్కూల్లో శత్రువులు ఉండొచ్చు. నీ ఫ్రెండ్లా ఉండి మరి నీకు నీ వెనకాల పనిచేసే శత్రువుగా కూడా ఉండొచ్చు. రకరకాలైన శత్రువులు మనకు ఉండొచ్చు. ఈరోజు ఆ శత్రువుల గురించి ధ్యానించుకుందాం. అందరం కూడా రోమిల్ రాసిన పత్రిక 5వ అధ్యాయంకి రండి. రోమన్స్ చాప్టర్ నెంబర్ 5. లెట్ అస్ మెడిటేట్ ఫ్రమ్ వర్స్ 8 to 21. రోమిల్ రాసిన పత్రిక 8 నుండి 21 ధ్యానిద్దాం. రోమన్స్ 5:8-21. అందరు బైబిల్ తీసుకున్నారా? అందరు బైబిల్ తీసుకోవాలా? అందరు చదవాలి. ఓకే, చదవం. But God commanded his love towards us in that while we were yet sinners, Christ died for us. Much more than being now justified by his blood, we shall be saved from wrath through him. For if when we were enemies, we were reconciled to God by the death of his son. Much more being reconciled, we shall be saved by his life. And not only so, but we also joy in God through our Lord Jesus Christ, by whom we have now received the atonement. Therefore, as by one man sin entered into the world, and death by sin, and so death passed upon all men, for that all have sinned. For until the law sin was in the world, but sin is not imputed when there is no law. Nevertheless, death reigned from Adam to Moses, even over them that had not sinned after the similitude of Adam's transgression. Sir, ఎనిమిదో వచనం మళ్ళా చదవమా. Read one by one. Let us go like this. Let us go one by one. Okay. But God, But God commanded his love towards us in that while we were yet sinners, Christ died for us. Okay. God commanded or God demonstrated his love to us, towards us. In that while we were still sinners, Jesus Christ died for us. యేసు క్రీస్తు చనిపోయే వరకు మనమందరము కూడా ఏమై ఉన్నామండి? పాపులమై ఉన్నాం. జాగ్రత్త వినండి. యేసు క్రీస్తు చనిపోయే వరకు మనము పాపులమై ఉన్నాము. We were sinners. Where is past tense. Okay. Where? We were sinners when Jesus was dying on the cross. Till the moment Jesus died on the cross, we were sinners. యేసు క్రీస్తు ఆ సిలువలో చనిపోయే వరకు మనము పాపులమై ఉన్నాం. యేసుక్రీస్తు చనిపోయే వరకు మనం ఏమై ఉన్నాము? పాపులమై ఉన్నాం. యేసుక్రీస్తు చనిపోయే వరకు. యేసుక్రీస్తు జీవించిన తర్వాత
మనం ఏమై ఉన్నాము? యేసుక్రీస్తు మరణించాడా, మన పాపం మరణించింది. దాని తర్వాత ఏమైంది? 9వ వచనం, మచ్ మోర్ దెన్ హ్యావింగ్ నౌ బీయింగ్ జస్టిఫైడ్ బై హిస్ బ్లడ్ వీ షెల్ బి సేవ్డ్ ఫ్రమ్ ద రాత్ త్రూ హిమ్. ఆయన రక్తమును బట్టి మనము రాత్ అంటే దేవుని యొక్క ఉగ్రతను మనము తప్పించుకున్న వాళ్ళముగా ఉన్నాము. దేవుని యొక్క ఉగ్రత మనము తప్పించుకున్నాము. ఒకవేళ మీరు యేసుక్రీస్తుని సొంత రక్షకుడుగా ఎంచుకున్నట్లయితే మీ పాపాలు పోయి యేసుక్రీస్తు నిజమైన దేవుడు అని నేను నమ్ముతున్నట్లయితే, యేసుక్రీస్తే నా సర్వము, నేను యేసుక్రీస్తు ద్వారానే, నాకు ఏది జరిగినా ఎన్ని అద్భుతాలు జరిగినా నాకు యేసుక్రీస్తు ద్వారానే అని కనుక మీరు అనుకుంటే, మీ పాపము మీరు ఉగ్రత నుంచి తప్పించుకున్నారు. ఉగ్రత అంటే ఏంది? నీ జ్ఞానమును బట్టి. ఉగ్రత అనేది నీ జ్ఞానమును బట్టి. నువ్వు ఒకవేళ నేను భూమిపైన ఉగ్రత కాదు, నేను రెండో రాకడ ఉగ్రతను తప్పించుకున్నాను అని అనుకుంటే, సరే నువ్వు రెండో రాకడ ఉగ్రతను తప్పించుకున్నావు. ఒకవేళ యేసుక్రీస్తు నా కొరకు చనిపోయింది భయ్, నేను అసలు ఈ ఉగ్రత లేదు, గిగ్రత లేదు, నేను బైబిల్ స్పష్టంగా చెప్తుంది నాకు ఉగ్రత లేదు అంటే ఏంది? యేసుక్రీస్తు అన్నాడు కరెక్టే, ఈ లోకంలో మీకు శ్రమలు ఉంటుంది కానీ బీ ఆఫ్ గుడ్ చీయర్, ఐ హ్యావ్ ఓవర్కమ్, కానీ సంతోషించు, నేను వాటిని జయించి ఉన్నాను అని అంటున్నాడు. ఈ లోకంలో శ్రమలు ఉంటాయి, మళ్ళా చెప్తా చూడండి, ఈ లోకంలో శ్రమలు ఉంటాయి కానీ నేను వాటిని జయించి ఉన్నాను. దాని అర్థం ఏందో తెలుసా? శ్రమలు వచ్చి ఆయన జయించిండంట. ఎలా జయించిండు? సిలువలో జయించిండు. అంటే లోకంలో ఉన్నప్పుడు, ఇప్పుడు ఆయన సిలువలో మరణించి తిరిగి లేవడము ఆయన జయించిండు. ఆ సమస్య ఎలా ఉన్నా కదా ఏమండి, ఆ లోకము నుండి ఆయన చనిపోయే వరకు మనం పాపులం. అంటే ఇప్పుడు మనము యేసుక్రీస్తు లోపల ఉన్నాం. జాగ్రత్త వినండి, ఇప్పుడు మనం ఎవరి లోపల ఉన్నాము? యేసుక్రీస్తు లోపల ఉన్నాము. ఇప్పుడు మనం యేసుక్రీస్తు లోపల మనం ఉంటే, యేసుక్రీస్తు సిలువలో చనిపోయేటప్పుడు మన పాపాలు ఉన్నాయంటే మనం ఎక్కడున్నాము? యేసుక్రీస్తుని సిలువలో వేస్తున్నప్పుడు చెప్పండి ఎక్కడున్నాము? యేసుక్రీస్తులో ఉన్నాం. లెట్ మీ ఎక్స్ప్లెయిన్ యూ, ఐ థింక్ యూ డింట్ అండర్స్టాండ్. ఇప్పుడు 8వ వచనం ఏం చెప్తుందండి? బట్ గాడ్ డెమాన్స్ట్రేట్స్ హిజ్ లవ్ టువర్డ్స్ అస్ ఇన్ దట్ వైల్ వీ వేర్ సిన్నర్స్ క్రైస్ట్ డైడ్ ఫర్ అస్. యేసుక్రీస్తు మన కొరకు చనిపోయిండు, మనం అప్పటి వరకు ఏమై ఉన్నాము? పాపులమై ఉన్నాము. ఓకే, యేసుక్రీస్తు మన కొరకు చనిపోయిండు, మనము అప్పటిదాకా పాపులమై ఉన్నాము. అంటే నువ్వు సరే నేను సరే యేసుక్రీస్తు సిలువలో చనిపోయేటప్పుడు పాపులమై ఉన్నాము. కానీ ప్రాక్టికల్గా చూసుకుంటే ఏంది, నువ్వు నేను పుట్టలే అప్పుడు, కరెక్టా కదా? కానీ మన పాపాలు ఉన్నాయంట. మీకు అర్థమైందా నేను చెప్పింది? నువ్వు పుట్టినావో పుట్టలేదో అది కాదు, యేసుక్రీస్తు సిలువలో నీ పాపము వేసుకున్నాడంటే దాని అర్థమేంది? ఇప్పుడు ఒక వ్యక్తి, ఇప్పుడు నా పాపాలు, ఇప్పుడు నేను పాపిని, ఓకే, నేను పాపిని అని ఎలా చెప్తారు? నన్ను చూసి నేను పాపిని అని చెప్తారు, అవునా కదా? నన్ను చూసి పలానా వ్యక్తి వీడు ఇట్లాంటోడు అట్లాంటోడు, వీడు పాపి అని చెప్తారు, అవునా కదా? అలాంటప్పుడు అక్కడ మన పాపాలు క్షమింపబడ్డదంటే దాని అర్థం ఏంది? మనం యేసుక్రీస్తు కాలంలో మనం ఉన్నామా లేమా చెప్పండి. వీఆర్ యేసుక్రీస్తు సిలువలో చనిపోయేటప్పుడు మనం ఎక్కడున్నామో తెలుసా? యేసులో ఉన్నాము. హల్లెలూయా. అందుకనే యేసు లోపల మనం ఉన్నాం. ఇప్పుడు యేసు ఏమన్నాడు? ఈ లోకంలో శ్రమలు ఉంటుంది కానీ నేను దాన్ని జయించి ఉన్నాను అని అంటున్నాడు. నౌ జీసస్ ఇస్ టెల్లింగ్,
be of good cheer, I have overcome the world. In this world, you will have tribulation, but be of good cheer, I have overcome the world. Okay, he has overcome the world. In this world, we will have tribulation, but I have overcome the world. So when Jesus is dying, we are dying of sin. When he is resurrected, then what happened? We also, hallelujah. యేసు క్రీస్తు తిరిగి పునరుద్ధాన పరచబడి ఆయన తిరిగి లేచినప్పుడు ఏమైంది? మనము కూడా పునరుద్ధాన పరచబడి తిరిగి లేచాము. అంటే ఇప్పుడు మనము ఉన్నాం సాధారణ మనుషులమా లేకపోతే సూపర్ న్యాచురల్ మనుషులమా? మనము యేసుక్రీస్తు చనిపోయే ముందున్న శరీరమా, యేసుక్రీస్తు తిరిగి లేచిన మహిమ శరీరమా మనము? మనం మనుషులమండి, మాకు నోప మోకాలు నొప్పులు వస్తాయి, మాకు నడుము నొప్పులు వస్తాయి, ఈ వయసు అయితే బీపీ షుగర్లు వస్తాయి, పెట్టుకో, ప్రాబ్లమే లేదు. కానీ నీ శరీరము మహిమ శరీరం అని అనుకుంటే యేసుక్రీస్తుకి ఆ లోకంలో శ్రమలు ఉండండి. ఏ లోకం తెలుసా? సిలువకు ముందు. సిలువలో నీ పాపాలు తీసివేయబడ్డదంటే దాని అర్థమేది? నువ్వు చచ్చిపోయినావు ఆల్రెడీ. ఇప్పుడు ఉన్న శరీరమే మహిమ శరీరం. ప్రాబ్లం ఏంది? ఈ శరీరంలో ఏం కనిపిస్తలే? మహిమ కనిపిస్తలే. రోమిల్ రాసిన పత్రికలో ఏమని అంటాడు? అందుకనే మనుష్య కుమారుల ప్రత్యక్షత కొరకు సృష్టి మిగుల ఆశ కలిగి ఉన్నది. అంటే ఆ వాక్యం ఏం చెప్తుందో తెలుసా? అరే నీకోసమే రా, ఈ లోకం వేచి ఉంది. మీరు సినిమాలు చూస్తారు కదా, సినిమాల్లో చెప్తాడు ఒకడు వస్తాడ్రా ఒకడు వస్తాడ్రా అని, ఆ ఊరంతా ఎదురు చూస్తాడు ఒకడు వస్తాడ్రా అని, గుణపాఠం నేర్పియానికి అని శత్రువుకి చెప్తా ఉంటారు. ఆ ఒకడే ఎవరో తెలుసా? నువ్వే. సృష్టి అంతా చెప్తుంది వీడు మాత్రం ఇవ్వాలరా, వీడు లేస్తలేడు, వీడికి వీడిలోనే ఆ శక్తి ఉంది, వీడు లేస్తలేడు అని సృష్టి అంతా ఎవరిని చెప్తుందో తెలుసా? నిన్నే, నన్నే. మనం ఎలా అయిపోయామో తెలుసా? వీఆర్ క్వెంచ్డ్, వీఆర్ క్వెంచ్డ్. నాకు వాట్సాప్లో కొన్ని మెసేజ్లు, ఫేస్బుక్లో మెసేజ్లు ఇవన్నీ చూస్తూ ఉంటే నాకు బాధ అనిపిస్తూ ఉండదు. చిన్న చిన్న విషయాలకి ఆనందపడము, చిన్న చిన్న విషయాలకి భయపడిపోవడము, ఆ విశ్వాస లెవెల్ను చూస్తూ ఉంటే నా విశ్వాసం కూడా కరిగిపోతూ ఉంది. నేను అందుకనే రెస్పాండ్ అవ్వడం ఆపేసా, బికాస్ నా కనెక్షన్ మీతో ఎలా ఉండాలి తెలుసా? వాక్యం ద్వారా ఉండాలి. ఐ డోంట్ వాంట్ టు హ్యావ్ పర్సనల్ కనెక్షన్స్, బికాస్ వెన్ ద వర్డ్ ఈజ్ రూటెడ్ టు యూ, యూ విల్ కమ్ ఇన్ అ రైట్ పాత్. నాతో మీరు ప్రాబ్లమ్ షేర్ చేసుకుంటే మీకు ఏం మార్పులు రావు. ఈ వాక్యముతో నీ లైఫ్ని కనెక్ట్ చేసుకుంటేనే మార్పులు వస్తాయి. యూ నీడ్ వర్డ్, not a talk with me. You know, you should understand this. The faith is getting drained day by day, day by day. ఈ ప్రాక్టికల్ లైఫ్కి మీరు అలవాటు పడిపోయి అవునా విశ్వాసం అనేది తక్కువైపోతూ ఉన్నది, కరిగిపోతూ ఉంది విశ్వాసం. నీ విశ్వాసమే కరిగిపోతుంది. నీవు ఎలా ఉండాలా, నీ శరీరం ఎటువంటి శరీరం, ఇప్పుడు నా శరీరం ఎటువంటి మహిమ శరీరం. అనారోగ్యం ఉండొచ్చు నీ శరీరంలో, ఉండొద్దు, కానీ నువ్వు అలవాటు పడిపోతున్నావు అనారోగ్యంకి. దేవుని చిత్తం ఉంటా పోతుందేమో అని అంటున్నావు. విశ్వాసం ఎక్కడా? ఆ పడవలో అవునా నీళ్ళు వచ్చేసినాయంట లోపల, పడవ లోపల నీళ్ళు వచ్చేసింది అవునా, కింద మీద అవుతుంది పడవ. అప్పుడు ఆయన అందరూ శిష్యులందరూ యేసుక్రీస్తుని ఏమంటున్నారు? లేపి లేవయ్యా లేవయ్యా మనం చనిపోతున్నాము. అప్పుడు యేసుక్రీస్తు లేచి, ఏం కాదు బెట్ట, నువ్వు బాధపడకు, దేవుడు మనకు తోడై ఉన్నాడు అని అన్నాడు. ఏమన్నాడు? అల్ప విశ్వాసులారా అని తిట్టిండు. ఇంకా మీరు చిన్న చిన్న వాటి మీద సంతోషపడి, ఇంకా చిన్న చిన్న వాటికే మీరు టెన్షన్ పడిపోతూ ఉంటే దేవుడు మిమ్మల్ని ఏమని పిలుస్తున్నాడు తెలుసా? అల్ప విశ్వాసులారా అంటున్నాడు. తుఫాన్లు వచ్చి, తుఫాన్ వలె సమస్యలు, తుఫాన్ వలె ఆర్థిక ఇబ్బందులు వచ్చేసి నువ్వు భయపడిపోయి పెద్ద పెద్ద అప్పులు ఉన్నాయి. అయ్యో నా శరీరం బాగాలేదు, నాకు ఇది బాగాలేదు, నేను అప్పులు ఎలా తీరుస్తా, నాకు ఈ బాధ ఆ బాధ ఆ కష్టం. దేవుడు ఏమంటాడు? అల్ప విశ్వాసులారా అని అంటున్నాడు.
ఎందుకు అల్పవిశ్వాసి? ఎందుకంటే నువ్వు కొన్ని 2021 సంవత్సరాలు ముందే సిలువలు వేయబడి చనిపోయిన వాడివి. ఇప్పుడు నీవెవరో తెలుసా? పునరుద్ధానమైన నూతనమైన అభిషక్తుడివి. హల్లెలూయా. ఇప్పుడు నీ శత్రువుని చూడు. ఎలా ఉన్నాడు వాడు శత్రువు? బచ్చగాడు, చోట బచ్చ. నీ అప్పు పెద్దదిగా ఎప్పుడు కనిపిస్తుంది తెలుసా? నువ్వు అల్పవిశ్వాసంలో ఉన్నప్పుడు నీ అప్పు పెద్దగా కనిపిస్తుంది. నీవు ఆ పునరుద్ధాన పరచబడిన ఆ శరీరంలోకి వస్తే నీ అప్పు చిన్నగా కనిపిస్తుంది. నీ వ్యాపారం లాస్ అయిపోతుందేమో అని నీకు ఎప్పుడు అనిపిస్తుందో తెలుసా? అల్ప విశ్వాసంలో ఉన్నప్పుడు. కానీ మహిమ శరీరంలో ఉన్నప్పుడు నీ వ్యాపారం కన్ఫ్యూజన్స్ ఎప్పుడు పోతాయో తెలుసా? ఎప్పుడు వస్తాయో తెలుసా? అల్ప విశ్వాసంలో ఉండడమే కన్ఫ్యూజన్. అవిశ్వాసముని స్టైల్గా చెప్పండి అంటే కన్ఫ్యూజన్ అని చెప్పొచ్చు. అవునా? ఇఫ్ యూ వాంటెడ్ టు టెల్ ఐ డోంట్ హ్యావ్ ఫెయిత్, యూ కెన్ టెల్ ఐఎమ్ కన్ఫ్యూజ్డ్ బ్రదర్, వాట్ టు డూ? That is not confused. You are not in faith. Today, the reason why the things are not moving in our lives, the situations are not moving in our lives, we are not able to keep the step forward, is only because of faith. You are lacking faith. You are not lacking a big miracle. You are lacking a faith for that big miracle. Devudu adbhutam cheyaleka gaadu. నీలో విశ్వాసం లేక ఇన్ని రోజులు కార్యములు జరగట్లేదు. లేదు బ్రదర్, మేము నమ్ముతున్నాము, భయపడుతున్నావు. భయం ఉన్న చోట విశ్వాసం ఉండదు. స్నేహితులారా, బాగా అర్థం చేసుకోవాలి మీరు. యు నీడ్ టు అండర్స్టాండ్, వేర్ దెర్ ఇస్ ఫియర్ దెర్ ఇస్ నో ఫెయిత్. అందుకనే మీ వెనకాల దేవుడిని తెలుసుకున్న వాళ్ళు కూడా ముందుకెళ్ళిపోతూ ఉంటారు, మీరు అక్కడనే తవ్వుకుంటుంటారు. యూనో, మోస్ట్ ఆఫ్ ద పీపుల్, ఐ డోంట్ నో వాళ్ళు ఎందుకు అలా చూస్తారని, అరే క్యాథలిక్ బ్యాక్గ్రౌండ్ నుంచి వచ్చి ఈయనకి ఇంత అభిషేకం ఎలా, ఇంత ఇది ఎలా అని చాలామంది ప్రొటెస్టెంట్లు అనుకుంటూ ఉంటారు. వాళ్ళు అక్కడనే ఉన్నారు. మా ఈ సంఘము, మా పాస్టర్ ఈయన, వాళ్ళ తాత ఈయన, వాళ్ళ ముత్తాత ఈయన ఈయన అని ఆ గొప్పలు చెప్పుకునే ఉన్నారు. మనం సీదా యేసుక్రీస్తుని చూసుకొని వెళ్ళిపోతూనే ఉన్నాం ముందు. We look at Jesus. We don't look at our pastors, his background, from where his grandfather came. I give a damn for that. Hallelujah. We don't care from where our pastor is. Is it that important? Adi avasarama? Maa sangamu aa samacharamla sthapimpabaddadi. Aa samacharamla sthapimpabadi kuda inka anne thoutha unnamu. Neekana abhishektulu bayilderaru, neekana akkini ekkuva bayilderindi. సేవకులు సైనికులు బయలుదేరుతున్నారు, నువ్వేమో అండవు నువ్వు. ఇట్ ఇస్ టైమ్ ఫర్ యూ టు బికమ్ ఫైర్. హల్లెలూయా. ద క్రియేషన్ ఇస్ వెయిటింగ్ ఫర్ యూ. ఆర్ యూ లెర్నింగ్ సంథింగ్ టుడే? ఇట్స్ అ ప్రొఫెటిక్ మూవ్. మీరు అర్థం చేసుకోవాలి ఈ కార్యంలో. మీరు అర్థం చేసుకొని నువ్వు పని చేసుకుంటా నువ్వు సేవ చేయొచ్చు, నీ పరిచర్యలు గొప్ప చేయొచ్చు. అవునా? నీకు నువ్వు సెక్యూరిటీవా ఈరోజు? ఆ సెక్యూరిటీ నుంచే నీకు పొజిషన్లు మారి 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 పెద్ద పొజిషన్ పోతావు. నువ్వు చిన్న క్లర్క్వా? అలానే పొజిషన్లు మారి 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 పెద్ద పొజిషన్ పోతావు. యా, బైబిల్లో రాలేదా? యోసేపు చిన్న పొజిషన్ నుంచి పైకి పోలే. మీరు వెళ్తారు పైకి ఎప్పుడో తెలుసా? విశ్వాసం ఉంటేనే వెళ్తారు, విశ్వాసం లేకపోతే వెళ్ళరు. నువ్వు చాలామంది బయట దేశాలు పోనీకి వీసాలు వాళ్ళకి ఫెయిల్ అవుతూ ఉంటుంది. యునో, కొంతమందికి దేవుడు ఆశీర్వాదం ఇవ్వడు, ఎందుకంటే వాళ్ళకి గర్వం వచ్చేస్తూ ఉంటుంది. దే విల్ బీ హ్యావింగ్ దట్ యునో ప్రైడ్. దట్ ఈస్ ద రీజన్ గాడ్ వోంట్ బ్లెస్ దెమ్. దే విల్ హ్యావ్ ప్రైడ్. ఆశీర్వాదం డిలే అవ్వడానికి ఒక కారణం అవిశ్వాసం, రెండో కారణం ఏంటో తెలుసా? గర్వం. ఎక్కడ యాటిట్యూడ్ చూపించాలి, ఎవరికి యాటిట్యూడ్ చూపించాలి అర్థం కాదు. సో మహిమ శరీరానికి అంటే ఇది కూడా కనెక్టెడ్ అండి వాక్యానికి. ఎందుకంటే మహిమ శరీరానికి కోపం ఉంటుందా?
మహిమ శరీరానికి యాటిట్యూడ్ ఉంటుందా? మహిమ శరీరానికి న్యాయం తీర్చడం ఉంటుందా? ఈ కాలం ఎలా అయిపోయిందో తెలుసా? న్యాయం తీర్చుకునే కాలం అయిపోయింది. ఇప్పుడు నేను ఒక లైవ్ ఇస్తా, వెంటనే ఆ లైవ్ వీడియో చూసి నన్ను న్యాయం తీర్చేసాడు, చేసుకో నో ప్రాబ్లం. న్యాయం తీర్చే వాళ్ళు అధికం అయిపోయారు, వాక్యం వినేవాళ్ళు తక్కువ, న్యాయం తీర్చే వాళ్ళు ఎక్కువైపోయారు. యు నో ఆల్ దీస్ థింగ్స్, ద జడ్జింగ్ పీపుల్. మహిమ శరీరం న్యాయం తీరుస్తుందా? ఏమండి, మహిమ శరీరం న్యాయం తీరుస్తుందా? తీర్చదు. యువర్ బాడీ, మీరు ఇన్ని రోజులు ప్రార్థన చేస్తున్నారు మహిమ శరీరం, మహిమ శరీరం, మహిమ శరీరం అంటే ఏందో తెలుసా? యేసు క్రీస్తు సిలువను జయించిన శరీరం నీ శరీరం. రేపు పొద్దున్న నీకు పిల్లలు కొత్తగా పుడితే, నీకు కొత్త పిల్లలు, కొత్త పిల్లలు పుడితే, ఆ పిల్లలు ఎటువంటి పిల్లలో తెలుసా? మహిమ శరీరం గల పిల్లలు, సిలువ తర్వాత పుట్టిన పిల్లలు. వీఆర్ ఆఫ్టర్ క్రాస్ జనరేషన్. బిఫోర్ క్రాస్, ఆఫ్టర్ క్రాస్ ఏందో తెలుసా? బిఫోర్ క్రాస్, ఇన్ దిస్ వరల్డ్ యూ హ్యావ్ ట్రిబులేషన్ బట్ బీ ఆఫ్ గుడ్ చీర్, ఐ హ్యావ్ ఓవర్కమ్. ఐ హ్యావ్ ఓవర్కమ్ అంటే వాళ్ళకి శ్రమలు వస్తాయి, శ్రమలు వచ్చి వాళ్ళు జయించుకోవాలి. కొత్త నిబంధన ఏందో తెలుసా? శ్రమలే రాకుంటా. లేదు బ్రదర్, శ్రమలు వస్తాయి, తెచ్చిపెట్టుకో. నాకు టైం లేదు శ్రమల గ్యాలలో. ఐ నీడ్ టు గో ప్రీచ్ ద పవర్ ఆఫ్ గాడ్. ఐ డోంట్ హ్యావ్ టైమ్ ఫర్ శ్రమలు. ఇది నా విశ్వాసం. ఎందుకంటే నేను లోకాన్ని జయించిన వాడిగా ఉన్నాను, నేను కోవిడ్ సిచ్యువేషన్ని జయించిన వాడిగా ఉన్నాను, నేను నా ఫైనాన్షియల్ ప్రాబ్లమ్ని జయించిన వాడిగా ఉన్నాను, నేను అవునా నా బాధలను, నా కష్టాలను, నా మన కష్టాలను, నా డిప్రెషన్ని నేను జయించిన వాడిగా ఉన్నాను. మీరందరూ సిలువ తర్వాత ఉన్న వాళ్ళైతే ఈరోజు మీ సమస్యలను జయించిన వాళ్ళగా ఉన్నారు. ఏదో డిప్రెషన్తో ఇలా కూర్చొని, ఏంది బ్రదర్ నేను హౌస్ వైఫ్, నేను చదువుకోలేకపోయాను, నాకు అంత జ్ఞానం లేదు, నేను చదివినా నేను ఇంట్లోనే ఉన్నాను, ఇంటి పనులు చేసుకున్నా. దేవుడు నీకు ఒక గొప్ప పరిచర్యను నేను దేవుడు ఇవ్వబోతున్నాడు. హల్లెలూయ. ఒక గొప్ప మహిమ గల పరిచర్యను నీకు ఇవ్వబోతున్నాడు దేవుడు. యునో హీఈస్ గోయింగ్ టు గివ్ యూ మైటీ పరిచర్య. అంటే మీరు చాలామంది ఏమనుకుంటారు, కదా బైబిల్ సంకలం పెట్టుకుని ఇల్లు తిరగడం అనుకుంటున్నారు. కాదు, నీ బిజినెసే నీ పరిచర్య, నీ ఉద్యోగం నీ పరిచర్య. ఉద్యోగంలో అందరికీ అదే టాస్క్ ఇవ్వబడుతుంది. నీ టీంని టీఎల్ వచ్చి నీకు టాస్క్ ఇస్తాడు, కానీ అది ఎవ్వరు చేయలేకపోతారు, నువ్వు మాత్రమే చేయగలుగుతావు. అది పరిచర్య. మదర్ తెరేసా ఏం పరిచర్య చేసిందని ఒకరోజు బైబిల్ పట్టుకొని వాక్యం బోధించలే, కానీ ఆమె పేదవాళ్ళందరికీ ఆదుకుంది కదా. అదొకలాంటి పరిచర్య. ఆమె జవహర్లాల్ నెహ్రూ వచ్చినప్పుడు ఆమె దగ్గరికి ఆమె ఆయనను పిలిపించి ఎలా చేస్తున్నావు అంటే, లేదు లేదు నాకు బాస్ ఉన్నాడు అంటే, ఎవరిని బాస్ అని చూపిస్తే ఒక రూమ్లో తీసుకుపోయి సిలువని చూపిస్తుంది. సిలువ తర్వాత జరిగిన కార్యంలో మదర్ తెరేసా చూపించింది. అలా నీవు ఎప్పుడైతే మహిమ శరీరంలోకి వస్తావో నీ శత్రువులకు నీకు టైం ఉండదు తెలుసా. నీకు ధమ్కిస్తాడో కూడా ఫోన్ చేసి, ఏ ఏందివే ఆయన అప్పులు ఎప్పుడు కడతావా, ఇదే ఏ నీకు టైం లేదు ఫోన్ పెట్టి. You don't have time for those people. Hallelujah. Okay. నేను ఒక టిప్ ఇస్తాను. నేను ఇది ఒకరికి చెప్పాను. అది ఎప్పుడైతే వాళ్ళు వెంబడించడం మొదలుపెట్టారో వాళ్ళ జీవితంలో అప్పులు తీర్చడం మొదలుపెట్టారు. అప్పటిదాకా తీర్చుకోలేకపోయారు, తీర్చడం మొదలుపెట్టారు అప్పులు. అప్పులు తీర్చబడాలంటే ముందుగా తీర్మానం కావాలి. If you don't want to be in the depths, appulle enta mandiki undi, if you don't want to be in the depths, appullo nu undoddante nu oka teermanam theesukovali. Neellana daaguta kaani na cheyi jaapanu, interest ki paisalu theesukonu, nenu emana chestha gaani నేను ఇంట్రెస్ట్కి మాత్రం పైసలు తీసుకోను, నేను చెయ్యి చాచి ఒకడిని పైసలు అడగాను, నేను డబ్బులు తీసుకోను. ఈరోజు నుంచి ఎంత కష్టం ఉన్నా సరే, ఎంత ఇబ్బందికరంగా ఉన్నా సరే, అన్నం లేకుంటుంటాం, నా పిల్లలకి కూడా అన్నం పెట్టాం, కానీ ఈరోజు నుంచి మేము ఎవరిని కూడా డబ్బులు అడగము అని అడిగినాం అనుకో, అన్న తీర్మానం తీసుకున్నాం అనుకో, అప్పటి నుంచి నీ అప్పులు ఆగిపోతాయి.
అప్పటిదాకా అప్పులు పెరుగుతూనే ఉంటాయి, పెరుగుతూనే ఉంటాయి, పెరుగుతూనే ఉంటాయి, పెరుగుతూనే ఉంటాయి. నువ్వు ఆ తీర్మానం తీసుకో, నీ అప్పులు తీరుస్తూ ఉంటాడు దేవుడు, తీరుస్తూ ఉంటాడు, తీరుస్తూ ఉంటాడు. కాబట్టి ఆలోచించండి, యు నీడ్ టు థింక్. సో యూ ఆర్ ద న్యూ బాడీ, నాట్ ద ఓల్డ్ బాడీ. నీవు కొత్త శరీరం, పాత శరీరం కాదు. మీలో అర్థం కానిది ఏందో తెలుసా, మీరందరూ ఏ శరీరము? కొత్త శరీరం. ఈ లోకంలో బీపీ షుగర్లు ఉంటాయి, కానీ దేవుడేమన్నాడు, బీ ఆఫ్ గుడ్ చీర్, ఐ హ్యావ్ ఓవర్కమ్. కానీ టెన్షన్ వాడకండి, నేను వాటిని జయించి ఉన్నాను అని యేసుక్రీస్తు అంటున్నాను. అంటే ఏంది, సిలువ తర్వాత బీపీ షుగర్ జయించబడ్డది. అంటే మనం సిలువ తర్వాత పుట్టాం కాబట్టి, సిలువకు ముందు పుడితే మనం యేసుక్రీస్తుని కూర్చొని ఇట్లా వినాలి, కరెక్టే కరెక్టే అని. సిలువ తర్వాత పుట్టాం కాబట్టి, ఏ లేదు బ్రదర్, ఇవన్నీ వీళ్ళందరూ యేసుక్రీస్తు కాలంలో ఉన్న వాళ్ళే రాశారు కదా అంటే, అవును కరెక్టే, నేను కాదన్నట్లే, వాళ్ళు ఏది విన్నారో అదే రాశారు. ఇప్పుడు సిలువ తర్వాత మనం ఉన్నాం కాబట్టి మన శరీరానికి బీపీ షుగర్ అసలు రాకుండా ఉండాలా? ఏమండి, అర్థమవుతుందా లేదా మీకు? అసలు నీ శరీరంలో థైరాయిడ్ ఉండొద్దు, బీపీలు ఉండొద్దు, క్యాన్సర్ రావద్దు. క్యాన్సర్ అసలు ఆడు 10 కిలోమీటర్ల దూరం ఉండాలి, అమ్మో అనాలా. హెచ్ఐవి ఉండొద్దు, నీ శరీరానికి దెబ్బలు కూడా తాకొద్దు. నీ శరీరం ఎలా ఉండాలి తెలుసా, కాళ్లకు రాయి కూడా తాకకుండా దూతలు కాపాడతాయంట. యూ షాల్ నాట్ స్ట్రైక్ యువర్ ఫుట్ అగేన్స్ట్ అ స్టోన్, దట్ ఈస్ హౌ యు ఆర్ సపోజ్ టు బీ, దట్ ఈస్ హౌ యు ఆర్ సపోజ్ టు లివ్. నీ జీవితము అటువంటి జీవితముగా ఉండాలి. ఎంతమందికి అర్థమైంది నేను చెప్పింది? డిడ్ యూ గైస్ అండర్స్టాండ్ వాట్ ఐమ్ ట్రైంగ్ టు టెల్? యు ఆర్ అండర్స్టాండింగ్ రైట్? You are living a life after cross, not before cross. జయించిన జీవితం జీవిస్తున్నారండి. సరే, మీకు ఇంకా అర్థం కాలేదంటే ఇంకా క్లియర్గా చెప్తా, ఇంకా దీనికన్నా క్లియర్గా నేను చెప్పలేను. 10th class ఎగ్జామ్ పోయిన సంవత్సరం రాసిన వాళ్ళు, దాని అర్థం ఏంటి, టెన్త్ పాస్ అయిపోయారు, జయించేశారు ఆ సబ్జెక్టులన్నీ, మ్యాథ్స్, సైన్స్, సోషల్ అన్నీ. వాడు చదివిండో చదవలేదో, వాడు కాపీ కొట్టి పాస్ అయిండో, అదంతా సెకండరీ. వాడు 10th class పాస్ అయిపోయాడు, లేకపోతే నన్నే తీసుకోండి, నేను కాపీ కొట్టినా, కాపీ కొట్టి పాస్ అయిపోయినా, 10th class అయిపోయింది నాది. అయిపోయిన తర్వాత నెక్స్ట్ ఇయర్ నేను ఎక్కడ పోతా? 10th class పోతానా? 9th class పోతానా? 6th class? 4th class? నాకు ఇప్పటికే 4th class ఉన్న మ్యాథ్స్ రాదు, 6th class ఉన్న మ్యాథ్స్ రాదు, 7th class ఉన్న మ్యాథ్స్ రాదు. కానీ 10th class జయించిన కాబట్టి నేను ఇంటర్ 1st ఇయర్కి పోతా, కానీ మళ్ళీ 6th class మ్యాథ్స్ రాదు కాబట్టి నేను 6th class పోను. ఎందుకు? 10th class జయించి ఉన్నాను. 10th class చాలా కష్టము, కానీ సంతోషపడు, నేను 10th class జయించి ఉన్నాను. 10th class కష్టము, కానీ నేను 10th class పాస్ అయిపోయాను. 10th class పాస్ అయిపోయిన తర్వాత ఎవరన్నా 10th class మళ్ళా రాసారా? ఎందుకు రాయలేదు? ఇప్పుడు సిలువలో, అవునా, నీ పాపములు చనిపోయి నీవు నీతిమంతుడు అయిన తర్వాత నీ శరీరము మహిమ శరీరంగానే మారుతుంది. 10th తర్వాత ఇంటర్కే పోతావు. నీ పాప శరీరం చనిపోయిందంటే మహిమ శరీరంకే పోతావు, మళ్ళా అదే శరీరానికి రావు. ఇది తెలియక 10th పాస్ అయిపోయి 20 సంవత్సరాలుగా 10th class చదువుతున్నారు మీరు, మళ్ళా 40 సంవత్సరాలుగా మళ్ళా 10th class చదువుతున్నారు. ఇంటర్ 1st ఇయర్ పోరా, వద్దా కాలేజ్, డిగ్రీలు చేయరా, ఎంఎస్ చేయరా, పోరా కెనడాకి, అమెరికాకి, ఎడ చదువుకోరా అబ్రాడ్లో? యూ పీపుల్ షుడ్ అండర్స్టాండ్, యూఆర్ ఓవర్కమర్స్ ఆల్రెడీ. ప్రభు నేను జయించాలా, ఎసయా ఎసయా, ఓ పాపిని పాపిని కట్టబట్టుకుని కొట్టాలి ఎవరైనా పాపిని గీపిన అంటే. మామూలుగా కొట్టదు, అలా బెల్ట్ పట్టుకుని కొట్టాలి. మీరు ఇప్పుడు చర్చ్ ఓపెన్ చేస్తే ఏం చేయాలో తెలుసా? ఒకవేళ నేను మంచి స్థలము వెతికి, మరి దేవుడు చిత్తం అయితే మనం చర్చ్ ఓపెన్ చేసామనుకోండి, అందరు బెల్టులు పట్టుకొని రావాలి. ఏం చేయాలా? బెల్ట్ను పట్టుకో. ఎవరన్నా నేను పాపిని అంటే బెల్ట్ పట్టుకో. పిల్లలు కూడా బెల్ట్ పట్టుకోవాలి. సండే సర్వీస్ స్టార్ట్ అయిపోతుందంటే మమ్మీ డాడీని ప్రేయర్ చేస్తూ ఉంటే ఎవరన్నా ఐఎమ్ ఏ సిన్నర్ అని అంటే ఒక్కటే నెత్తి మీద, తర్వాత చూసుకుందాం. అయితే 10th పాస్ అయిపోయిన తర్వాత మళ్ళీ 10th చదువుతూ అంటారు,
మళ్ళీ నా ప్రాబ్లమ్స్ పోవాలంటారు. నీవు ఈరోజు నువ్వు ఏదైతే పెద్ద ప్రాబ్లం బ్రదర్, నాకు అమ్మ దీన్ని ఎట్లా జయిస్తా బ్రదర్ అంటారు, దాన్ని ఆల్రెడీ జయించేసావురా బాబు, ఆల్రెడీ వాటిని జయించేశారు మీరు. యూ హ్యావ్ ఆల్రెడీ ఓవర్కమ్. బ్రదర్ నాకు వీసా రావాలని ప్రేయర్ చేయండి, వచ్చేసిందయ్యా. బ్రదర్ నేను అమెరికా పోవాలా, వెళ్ళిపోయినావయ్యా. బ్రదర్ నేను ఇంటర్ పాస్ అవ్వాలా, అయిపోయినావయ్యా. నీ జీవితం ఆడ ముగించిన తర్వాత నా సిలువలో ఈడ ప్రారంభమైంది, అలల్లోయ్యా. బ్రదర్ నాకు మంచి ఉద్యోగం రావాలి, వచ్చేసింది, అలల్లోయ్యా. నీవు అడగడమే ఆలస్యము. ఏంటండి అడగడమే ఆలస్యము? ఆస్క్ అండ్ ఇట్ షాల్ బి రాబాషందలరామ. దేవుడితో ప్రాబ్లం ఏదో తెలుసా, అడిగేదాకా ఇయ్యాడు. అది ఒక్కటే ఆయన కోరుకుంటారు, ఆ అడిగా అంటాడు. అడుగు, నీకు ఇవ్వబడుతుంది. నేను అందుకనే ప్రార్థన చేస్తాను, నేను ఇప్పుడు కూడా ప్రార్థన చేస్తున్నా, ముయ్యబడిన ద్వారాలన్నీ తెరవబడను కాక. ఇవంతా మీరు ప్రార్థన చేయాలంటే ముందు మీ మైండ్ మారాలా, మీ విశ్వాసం పెరగాలా. ఎన్ని రోజులు ఇంకా సైకిల్కి, స్కూటర్లకి, అవునా పెన్సిల్కి, పెన్లకి ప్రేయర్ చేస్తూ ఉంటారు. ప్రార్థన చేయి కార్లకి, అలలోయ. బంగ్లాలకు ప్రార్థన చేయి, భూముళ్ళకు ప్రార్థన చేయి. ఏమన్నా ఒక్క ఆత్మను రక్షించేసి ఓ ప్రార్థన చేయి. వేల వేల ఆత్మలు రావాలి మనకు, అలలోయ. నీ విశ్వాస జీవితాన్ని నువ్వు ఇప్పుడు కాకపోతే ఇంకెప్పటికీ మార్చుకోలేవు. ఇఫ్ నాట్ నౌ యూ కెన్ నెవర్ చేంజ్ యువర్ ఫెయిత్ లైఫ్. You can never change your faith life. You can never change your faith life. That is why I stopped talking to people. Manushulato maatladadam aapesanu complete ga. Enduko telusa, vaalla vishwasam taggipoyindi, naa vishwasam taggipothundi meetho maatladutunte. When you move with faith, nenu house wasting ki vastunna ante ada adbhutam jaragalu ante, vere waste discussion lo avvoddu. మెల్లమెల్లగా అవుతుంది బ్రదర్. మొన్న సండే సర్వీస్ ఉండే, తమిళ సర్వీస్ ఉండే, మొన్న తమిళ సర్వీస్లో ప్రార్థన చేస్తూ ఉన్నాను. నేను ప్రార్థన చేస్తూ ఉంటే ఒక అమ్మకి కరెక్ట్ ప్రవచించాడు దేవుడు, ఆమెకు డబ్బులు ఆగిపోయినాయని. అయితే నమ్ముతున్నావు అమ్మ, వచ్చిందా రాలేదా అని అడిగినా, నేను తల ఊపుతుంది ఇట్లా అని నవ్వుకొని, మళ్ళీ అంత ప్రవచన చెప్పినా సిగ్గులేకుండా నవ్వుతుంది. నేను అమ్మ వచ్చిందా నీకు డబ్బులు లేదా అని అంటే ఆన్ ద వే అంట. ఆన్ ద వే ఏందమ్మా, వచ్చిందా రాలేదా రెండో ఆప్షన్లు ఇచ్చిన నీకంటే వచ్చింది అని అన్నది. అప్పుడు ఆత్మ రిలీజ్ అయిపోయింది అది. యూనో ఈ ప్రవచనాలు వాళ్ళ గతం ప్రవచించిన తర్వాత కూడా ఇంకా ఆగమాగం ఉన్నారంటే ఎంత అవిశ్వాసంలో కృంగిపోయి, అవునా డిప్రెషన్లు వెళ్ళిపోయి ఎంత అవిశ్వాసంలో ఉన్నారో ఇక చూసుకోండి మీరే. ఇది ఇంటర్నెట్ వాళ్ళు ఏం చేస్తారు, స్పీడ్ టెస్ట్ చేస్తారు. స్పీడ్ టెస్ట్ని ఇంటర్నెట్ ఎంత స్పీడ్ ఉంది అని టెస్ట్ చేస్తారనమాట. మీరు కూడా టెస్ట్ చేసి ఉంటారు. అట్లా నీ ఫెయిత్ది స్పీడ్ టెస్ట్ చెక్ చేయ ఒకసారి, ఫెయిత్ టెస్ట్ చేయండి ఒకసారి. ఆ పుల్ల కదలదు ఇట్లా, పుల్ల కదులుతలేదు ఇట్లా. ఫెయిత్ టెస్ట్ 100లో 10 కూడా వస్తలేదు. ఇప్పుడు ఏం చేయాలా మీరు, ఫెయిత్ రోజు ఫెయిత్ ఇంక్రీజ్ చేయాలా. ఒక్కటి బాగా గుర్తుపెట్టుకోండి, ముందు మీరందరూ కూడా జయించిన వాళ్ళుగా ఉన్నారు. ఏ నేను ఇది జయించేస్తా, నేను జయించేస్తా, పాస్ అయిపోయినారా బాబు, ఆల్రెడీ పాస్ అయిపోయినాం. మనకు నెత్తికెక్కేలాగా మన భాషలో స్పష్టంగా చెప్తున్నా, ఆల్రెడీ జయించేసాము. యు ఆర్ ద ఓవర్కమ్మర్, హల్లెలూయ. యు హ్యావ్ ఆల్రెడీ ఓవర్కమ్ ఇట్. యు హ్యావ్ ఆల్రెడీ కమ్ అవుట్ ఆఫ్ యువర్ డెప్త్స్. యు హ్యావ్ ఆల్రెడీ కమ్ అవుట్ ఆఫ్ యువర్ సిక్నెస్. యు హ్యావ్ ఆల్రెడీ కమ్ అవుట్ ఆఫ్ యువర్ డిజీజ్. యు హ్యావ్ ఆల్రెడీ కమ్ అవుట్ ఆఫ్ యువర్ ప్రాబ్లమ్స్. యు హ్యావ్ ఆల్రెడీ కమ్ అవుట్ ఆఫ్ యువర్ ఫెయిల్యూర్స్. యు హ్యావ్ ఆల్రెడీ కమ్ అవుట్. మళ్ళా ఆండు నీలో ఉన్నవాడు లోకంలో ఉన్నవాడి కంటే ఎలా అయిందండి, గొప్పవాడు లోకంలో ఉన్నవాడి కంటే, నీలో ఉన్నవాడు ఎలా లోకంలో ఉన్నవాడి కంటే గొప్పవాడు. ఎందుకంటే సిలువ తర్వాత నువ్వు ఉన్న శరీరం, మహిమ శరీరము లోకంలో ఉన్నవాడి కంటే గొప్పవాడు నీలో ఉన్నాడంటే ఏంది, నువ్వు లోకంలో ఉన్నవాడి కంటే గొప్పవి, నీ శత్రువు కంటే నువ్వు గొప్పోడివి, నీ పక్కింటోడి కంటే నువ్వు గొప్పోడివి, నీ ఎదిరింటోడి కంటే నువ్వు గొప్పోడివి, నీ ఎమ్మెల్యే కంటే నువ్వు గొప్పోడివి, నీ ఎంపీ కంటే నువ్వు గొప్పోడివి, నీ మినిస్టర్ కంటే నువ్వు గొప్పోడివి, నీ ప్రైమ్ మినిస్టర్ కంటే నువ్వు గొప్పోడివి, జగన్ కంటే గొప్పనివి, నువ్వు కేసీఆర్ కంటే గొప్పనివి. ఇంకొక దుఃఖకరమైన విషయం ఏంటంటే రాజకీయాలు వచ్చేసినాయి సంఘాల్లో.
యూనో సంఘం పెట్టాలంటే భయమే చేస్తుంది. రాజకీయాలు వచ్చేసాయి సంఘంలోకి. యా సంఘం నడిపిస్తున్నారు రాజకీయం నడిపిస్తున్నారు అని ఒక్కొక్కసారి డౌట్ వచ్చేస్తా ఉంది నాకు. మీకు అర్థమైపోయి ఉంటుంది పేర్లు, నేను వాళ్ళ పేర్లు తీయనండి. వాళ్ళని విమర్శించట్లే. ఒకప్పుడు ఏముంటాయి అంటే సినిమాలు ఉండే, సినిమా హీరోలు సినిమాలు ఒకప్పుడు ఉండే సంఘాలలో. మహేష్ బాబు ఈ ఏంది జనసేన హీరో ఆయన, ఇంకా ఎన్టీఆర్ వీళ్ళుండే ఒకప్పుడు. ఇప్పుడు ఎవరు ఉన్నారు తెలుసా? జగన్మోహన్ రెడ్డి, కేసీఆర్, కేటీఆర్, అవునా, ఈ ఆ మేడం వాళ్ళ చెల్లె పేరే మర్చిపోయినా, షర్మిల, వీళ్ళు వచ్చేసారు ఇప్పుడు సంఘాల్లో. హీరోల టైం అయిపోయింది. రాజకీయ నాయకులు వాళ్ళ డీపీలు పెట్టుకోవాలి, వాళ్ళ ఫోటోలు పెట్టుకోవాలి. దే ఆర్ పబ్లిక్ సర్వెంట్స్, వాళ్ళు వాళ్ళ పనులు చేస్తున్నారు, వాళ్ళని హీరోలు చేసేసుకుంటున్నారు. ఇది వచ్చేసింది ఇప్పుడు, ఈ దరిద్రం వచ్చేసింది. ఏదైనా ఈవెంట్ అయితే సంఘంలో ఒక ఆయనని పిలుచుకోవాలి. నేను కూడా పిలిచిన సిగ్గు లేకుండా. నేను పిలవలే, వాళ్ళే వస్తా అన్నారు, సరే రండి అని చెప్తాను. ఇప్పుడు ఏం చెప్తాం వస్తా అంటే? కాదనలేము కదా. అది ఓకే, కానీ వాళ్ళని తీసుకొని పోయి నెత్తిలో పెట్టుకోకండి. వాళ్ళది స్టేటస్లు వాళ్ళది ఫోటోలు, నో, మీ స్టేటస్లు ఫోటోలు అన్నీ దేవుడై ఉండాలి వాళ్ళల్లో. అయ్యా మీ స్టేటస్లు ఫోటోలు రీల్స్ అన్నీ యేసు అయి ఉండాలి. ఓకే, రాజకీయ నాయకులు అని పెద్ద ఇది చేయకండి. వాళ్ళకన్నా గొప్పనివి నువ్వు. నువ్వు ఎవరిదైతే స్టేటస్ పెట్టి ఓ కమాన్ ఇట్స్ టైమ్ టు విన్ నువ్వు వాళ్ళని అంటున్నావు, నువ్వు గెలుస్తావా ఇప్పుడు, నువ్వు ఇది నీది నడుస్తుందని నేను చెప్తున్నా. దేవుడు లో సృష్టి అంతా ఎవరికోసం వెయిట్ చేస్తుంది? నీకోసం. నువ్వేమో ఎవరో మనిషిని చూసి ఆ నువ్వు కిరాకా, నువ్వు తోపాయా, నువ్వు ఆయనని అంటున్నావు. కానీ సృష్టి ఎవరికోసం వేచింది? నీకోసం. నువ్వు నువ్వు ఆయన కంటే గొప్పవి, నిన్ను నువ్వు అంత కింద చేసుకుంటున్నావు. సీ ద ప్రాబ్లమ్ ఇన్ ద చర్చ్, హౌ ద డెవల్ అటాక్ ద చర్చ్, ఎలా శత్రువు ఎలా సైతానుడు మరి సంఘాన్ని అటాక్ చేశాడు చూసారా? హీరోలు ఇప్పుడు హీరోల మీద అన్ని ఇంట్రెస్ట్ పోయింది అందరికీ. ఇప్పుడు ఏ హీరో అంటే పెద్ద పట్టించుకో, రాజకీయ నాయకులు అంటే మాత్రం ఓ ఇదైపోతున్నారు. ఇప్పుడు నన్ను గమనిస్తూనే ఉన్నది, నా స్నేహితుల్లో గమనిస్తున్నా, మనుషుల్లో గమనిస్తూ ఉన్నా, సంఘంలో గమనిస్తూ ఉన్నా నేను. ఐఎమ్ అబ్జర్వింగ్ థింగ్స్ ఇన్ ద చర్చ్. నో పీపుల్ హ్యావ్ బికమ్ ద ఫ్యాన్స్ ఆఫ్ యునో ఆల్ దీస్ పొలిటీషియన్స్. లిసన్ టు మీ వెరీ కేర్ఫుల్, యూ ఆర్ బిగ్గర్ దాన్ యువర్ ఐడల్. నువ్వు ఎవరినైతే ఐడియలైజ్ చేస్తూ ఉన్నావో వాళ్ళకన్నా గొప్పవాడివి నువ్వు. ఎవరినైతే చూసి ఎవరి ఫ్యానో నువ్వు, అయిన కన్నా గొప్పవాడివి నువ్వు. యు ఆర్ గ్రేటర్ దాన్ ద వరల్డ్. హల్లెలూయా. యు ఆర్ గ్రేటర్ దాన్ ద వరల్డ్. ఈ లోకానికంటే నువ్వు గొప్పవాడివి. నీవు గొప్పవాడివి. ఇది నెత్తికి నరాలకి దావేదు వాళ్ళ కొడుకుకు చెప్తాడు, నీ హృదయానికి రాసుకో, అది టాబ్లెట్ లాగా రాసుకో అని చెప్తాడు చూడండి. అట్లా నేను చెప్తున్నా, మీ హృదయాల్లో రాసుకోండి, నీవు గొప్పవాడివి. నీవు సిలువ తర్వాత పుట్టినావు, సిలువ కాలంలో పుట్టలే. చాలామంది అనుకోండి పా యేసుక్రీస్తు కాలంలో పుట్టుంటే ఎంత బాగుంటుంది, యేసుక్రీస్తు కాలం తర్వాత పుట్టినోడు మహిమ శరీరం. ఆయన యు ఆర్ అ గ్లోరియస్ బాడీ. రేపు నీకు పుట్టబోయే పిల్లలు ఎంతో మహిమ శరీరం. వాళ్ళకి విశ్వాసం నేర్పి, సత్యం నేర్పి, వాళ్ళకి విశ్వాసం నేర్పి, వాళ్ళకి అద్భుతాలు చెప్పు. యేసుక్రీస్తు చేసిన అద్భుతాలు చెప్పు. నీకన్నా బాగా వాళ్ళు నేర్చుకుంటారు దేవుణ్ణి, వాళ్ళు విశ్వాసంలో వాడతారు. దేవుడు చేసిన అద్భుతాలు నీ పిల్లలకు నేర్పి, నీ శాపమే నువ్వు నేర్పియకు. డోంట్ టీచ్ యువర్ కర్స్ టు యువర్ చిల్డ్రన్. యూ హ్యావ్ అ కర్స్డ్ లైఫ్. టీచ్ యువర్ చిల్డ్రన్ హౌ టు హ్యావ్ అ బ్లెస్డ్ లైఫ్. హల్లెలూయా. టీచ్ యువర్ చిల్డ్రన్ దట్ విత్ వన్ బ్లో ద ఎనిమీ విల్ బి వానిష్డ్. నీ పిల్లలకు నేర్పి అని ఇలా ఊపంగానే, ఒక్క ఊపంగానే నీ శత్రువు మాయమైపోతాడని నేర్పి నీ పిల్లలు దాన్ని గట్టిగా పట్టుకొని వాడుకుంటారు. నీకు విశ్వాసం లేదేమో, నీ పిల్లలు దాన్ని వాడుకుంటారు. ట్రైన్ యువర్ చిల్డ్రన్. టుడేస్ చిల్డ్రన్స్ డే. ట్రైన్ యువర్ చిల్డ్రన్. ట్రైన్ దమ్, టీచ్ దమ్. ఇట్ ఈస్ ఇనఫ్ ఆఫ్ ద అన్బిలీఫ్. ఎక్కడ చూసినా కంప్లైంట్లు, ఎక్కడ చూసినా బాధలు, ఎక్కడ చూసినా ఫోన్లు చేసి అవునా బ్రదర్ ఇది కష్టం, బ్రదర్ అది కష్టం, బ్రదర్ ఓ బ్రదర్ ఇది ఇది ఇది. విశ్వాసము హల్లెలూయా. చేతబడి చేస్తున్నాడా? విశ్వాసంతో జయించు.
నీకు విశ్వాసం ఉంటే తెలుసా, ప్రతిదాన్ని నువ్వు జయిస్తు నువ్వు జయించిన వాడిగా ఉన్నావు అన్న సత్యమును నువ్వు తెలుసుకో. ఈరోజు కాకపోతే ఇంకెన్నడూ నువ్వు ఈ సత్యాన్ని తెలుసుకోలేవు దేవుని బిడ్డలారా. యు నీడ్ టు లెర్న్ దిస్ ట్రూత్, యు నీడ్ టు లెర్న్ దిస్ ట్రూత్. ఓకే, పదవచనం. For if when we were enemies, we were reconciled to God by the death of His Son, much more being reconciled, we shall be saved by His life. ఆగండి, మళ్ళా చదువు. For if when we were enemies, we were reconciled to God by the death of His Son. For when we were enemies, మనం శత్రువులుగా ఉండే అంట. నువ్వు పుట్టినవా సిల్వర్ టైంలో? చెప్పండి, మీరు మీరు శ్రద్ధగా వినాలా. మీరు పుట్టారా సిల్వ సిల్వ కార్యం జరుగుతున్నప్పుడు? మీరు ఉన్నారా? పేతురు యోహాను వాళ్ళందరూ ఉన్నప్పుడు మీరు ఉన్నారా? లేరు అన్ను అనుకుంటున్నావు, కానీ బైబిల్ ఏమంటుంది? మనము పాపులముగా ఉన్నప్పుడు అంటే ఏంది? నువ్వు ఆడ ఉన్నావు బై, పాపిగా ఉన్నావు. యు ఆర్ లివింగ్, యు ఆర్ దేర్, బట్ యు ఆర్ దేర్ యాజ్ అ సిన్నర్. ఓకే, నౌ వాట్ హ్యాపెండ్ వెన్ యు ఆర్ సిన్నర్? యు ఆర్ రీకన్సైల్డ్ టు గాడ్, దేవునికి నువ్వు ఇవ్వబడ్డావు త్రూ ద డెత్ ఆఫ్ హిస్ సన్. నీవు దేవుని వైపు తిప్పబడి ఉన్నావు. ఎలా? యేసుక్రీస్తు మరణమును బట్టి నువ్వు దేవుని వైపు తిరిగి పునరుద్ధాన పరచబడి ఉన్నావు. యువర్ రీకన్సైల్డ్, యువర్ రీకన్సైల్డ్ టు గాడ్ బై హిస్ సన్. యూ వేర్ ఎనిమీస్ ఆఫ్ గాడ్. ఇంకా నువ్వు విశ్వాసముగా లేకపోతే, ఇంకా నువ్వు మహిమ శరీరంతో లేకపోతే నువ్వు ఎవరువో తెలుసా? రాసిపెట్టుకో, నువ్వు శత్రువువి. You are enemy of God. If you don't bring the glory upon your body, if you don't bring the blessing over your life, you are God's enemy. Because you are in curse. And God is not the God of curse. God is the God of blessing. దేవుడు శపించే దేవుడు, శాపంలో ఉన్న దేవుడు కాదు, ఆశీర్వదించే దేవుడు. నీవు ఆశీర్వాదంలో లేకపోతే, నీవు శాపంలో ఉంటే నీవు ఎవరివో తెలుసా? దేవుని యొక్క శత్రువు. అయ్యా, అసలు విన్నారా ఎక్కడైనా ఈ వాక్యము? వింటున్న చెవులు ధన్యమైన చెవులు. హల్లెలూయా. యువర్ ఇయర్స్ ఆర్ బ్లెస్డ్ టు లిసన్ టు దిస్ పవర్ఫుల్ ప్రొఫెటిక్ సర్మన్, యు నో. అండ్ ఐ నో హౌ మచ్ డెవిల్ ట్రై టు స్టాప్ మీ టు స్టాప్ దిస్ సర్వీస్. నేను తీర్మానం తీసుకున్నా స్ట్రాంగ్గా, ఏదేమైనా సరే, ఎంత స్ట్రెస్డ్ ఉన్నా, ఎంత బిజీగా ఉన్నా సరే, ఆదివారం ఆరాధన ఆపేది లేదు. ఆన్లైన్, యునో, ఆన్లైన్ ఆపేది లేదు. నేను ఈ సంఘము ఆన్లైన్లో ఎందుకు పెడుతున్నా అంటే, నేను అక్కడ సంఘానికి పిలిస్తే మీరు రావచ్చు, రాలేకపోవచ్చు, కొంతమందికి దగ్గర అవుతుంది, కొంతమంది దూరం అవుతుంది. కానీ మీరు కనుక ఈ ఆన్లైన్లో ఉన్నప్పుడు కూడా మీరు దీన్ని ఉపయోగించుకోకపోతే, వ్యర్థం చేసుకుంటే మాత్రము ఇంత అమూల్యమైన వాక్యంని కోల్పోతారు. ఇప్పుడు ఆన్లైన్లో ఉంటే మీరు చక్కగా మీరు నైట్ వేసుకొని చూడవచ్చు, మీరు బనీన్ వేసుకొని చూడవచ్చు, మళ్ళీ ఎవడ పట్టించుకునేటోళ్ళు లేదు, కాలు తీసి నెత్తి మీద పెట్టుకోవచ్చు, కాళ్ళలో ఉన్న గోర్లు కూడా కొరుక్కొని వినొచ్చు, నో ప్రాబ్లం. నువ్వు క్రికెట్ మ్యాచ్ చూస్తున్నట్టు చక్కగా విని విశ్వాసంతో అవునా? అది ఇప్పుడు మ్యాచ్ చూస్తుంటే నువ్వు ఎలా బయట రియాక్షన్ ఉంది, అలా వాక్యం వింటుంటే కూడా రియాక్షన్ రావాలా? యూ నీడ్ టు బ్రింగ్ దట్ రియాక్షన్ వెన్ యూఆర్ లిస్నింగ్ టు ద వర్డ్. చాలామంది ఏమంటారంటే, యూనో, లైవ్గా ఉంటేనే ఆ కనెక్షన్ ఉంటుంది మనకు స్పిరిట్. అబ్బా, నువ్వు మ్యాచ్ స్ట్రైట్గా పోయి స్టేడియంకి పోయి చూస్తేనే నీ కనెక్షన్ ఉంటుందా? ఇండియా ఓడిపోతే ఏం చేస్తారు? టీవీలు వాళ్ళు కొడతారు, ఏచ్చి ఫోన్ కట్ చేస్తారు. సీరియల్లో ఆడ వాళ్ళ ముంగడు పోయి నటన చూస్తే బాగుంటుందా ఇంట్రెస్టింగ్గా? లేదు, చూస్తాం మనం, ఏమైంది ఏమైంది, దీపక్కకి ఏమైంది, పెళ్ళి అయిపోయిందా లేదా, నా దేవుడమ్మ ఏం చేస్తుంది, ప్రోమోలు వస్తూ ఉంటాయి, అన్ని పిచ్చి పిచ్చి ప్రోమోలు. అన్నీ నేను అన్నీ యాడ్స్ చూస్తా, ఆ యాడ్ ప్రోమోలు చూస్తా. నాలుగు సీరియల్ యాడ్ ఉంటుంది, నాలుగు సీరియల్లో అదే స్టోరీ. నేను తెలుగు అట్లనే హిందీ అట్లనే ఆడని అదే స్టోరీ. ఏం లే, భర్త ఇద్దరు భార్యలు, సరే ఒక్క భార్య ఉంటే ఇంకొక ఆమె వీడు వెనకాల పడుతుంది. వాడిని పెళ్ళి అయిందని తెలిసినా దీనికి సిగ్గు లేకుండా అది వెనకాల పడుతుంది, మనం సిగ్గు లేకుండా ఇవన్నీ చూస్తాం, అవునా కదా? అవునా, సరే సిగ్గు లేదని ఒప్పుకున్నారా? ఓకే ఓకే రైట్. కాబట్టి యూనో, యు ఆర్ అన్ ఓవర్కమర్. హల్లెలూయ. నీకు ఆ సీరియల్ చూస్తుంటే, సినిమాలు చూస్తుంటే మనకు రియాక్షన్, వాక్యం వింటుంటే ఇంకా ఎక్కువ రియాక్షన్ ఉండాలి. ఇక్కడ మాట్లాడుతుంటే ఆత్మ అక్కడ మీ ఇంట్లో పలు పని చేయాలి, యూనో. ఐఎమ్ ప్రిఫరింగ్ దిస్ ఆన్లైన్ సర్వీస్ బికాస్ దిస్ హ్యాస్ టు చేంజ్. యూ చేంజ్ యువర్ మైండ్ సెట్.
ఫస్ట్ ఆఫ్ ఆల్ యూ చేంజ్ అమ్మాయి, మీ మైండ్ సెట్ మార్చుకోండి. మనకు అక్కడ పోతేనే బాగుంటుంది, ఇక్కడ పోతే. మీరు ఆన్లైన్లో కూడా వినండి, మీ శ్రద్ధ చెవులున్నవాడు వినుగాక, వాడు ఎక్కడి నుంచైనా వినొచ్చు. చెవులున్నవాడు మాత్రమే వింటాడు. కాబట్టి షేర్ చేయండి, చెప్పండి వాళ్ళకి, నువ్వు వాక్యం విను, నీ జీవితం మారుతుందా. ఆన్లైన్లోనే ఉంది కదా, ఆఫీస్లో ఉన్నావా, చెవులో ఇయర్ ఫోన్స్ పెట్టుకొని విను. ఊరికే ఆఫీస్లో ఉన్నప్పుడేమో ఫేస్బుక్ ఓపెన్ చేసి క్యాండీ క్రష్లో ఆడేటప్పుడేమో బాస్ చూడడు. వాక్యం వింటున్నప్పుడు అది కూడా ఆదివారం నీకు బాస్ చూస్తాడా, చూడు. కాబట్టి వాక్యం వినండి. దాని తర్వాత యూట్యూబ్లో అప్లోడ్ అవుతుంది. వాక్యం వినండి, విని విని. వినుట వల్ల నీకు విశ్వాసం వస్తుంది, వినుట వల్ల నీకు బలం వస్తుంది. వినా వాక్యం విను. చాలామందికి ఏంటో తెలుసా, ఈ ఫోన్లు బాగా అలవాటు అయిపోయినాయి, నేను ఈ ఫోన్లు ఎత్తడం ఆపేస్తున్నా ఇప్పుడు. ఐ వాంట్ టు స్టాప్ లిఫ్టింగ్ ఫోన్. ఓన్లీ మెసేజెస్ ఎంకరేజ్ చేస్తా, అది కూడా సాక్ష్యాలు మాత్రమే ఎంకరేజ్ చేస్తా. ఎందుకో తెలుసా, వీళ్ళకి ఈ ఫోన్లో ముచ్చట్లు బాగా అలవాటు అయిపోయి ఏమవుతుందంటే వాక్యం వినరు ఎవరు. ఒక ఆయన నాకు నసబెట్టేశాడు, ఫోన్ చేసి ఫోన్ చేసి ఫోన్ చేసి ఫోన్ చేసి, నాకు హీఈస్ ట్రైంగ్ టు రీచ్ మీ ఫ్రమ్ మోర్ దాన్ 6 మంత్స్, ఐఎమ్ నాట్ లిఫ్టింగ్ హిస్ కాల్. 6 నెలలుగా ఆయన నన్ను రీచ్ చేయడానికి ట్రై చేస్తున్నాను. ఎందుకో తెలుసా, నేను రెండు సార్లు అతనితో మాట్లాడాను, అంతే. 2 టైమ్స్ ఐ స్పోక్ టు హిమ్, ఐ మెట్ హిమ్ వన్స్, ఒకసారి నేను ఆయన కలిశాను, రెండోసారి నేను ఫోన్లో మాట్లాడాను అనమాట. సో ఆయన మాట్లాడతాడు, బ్రదర్ ఎట్లా బ్రదర్ ప్రవచించు అని చెప్పి ఎంత చెప్పినా సాటిస్ఫాక్షన్ ఉండదు. సరే నా ఎనర్జీ అంతా వేస్ట్ చేసుకుంటాను. 3 సంవత్సరాల క్రితం అనుకుంటా ఆయన మీట్ అయింది, మళ్ళీ రీసెంట్గా ఫోన్లో మాట్లాడినా. ఓకే సార్, ఇక నేను చూసా, నేను ఆయనకు చెప్పిన, అయ్యా నువ్వు వాక్యం విను, నీ జీవితం మారుతుంది అంటే, ఒక్కరోజు కూడా లైవ్కి వచ్చిన పాడలేదు, ఒక్కరోజు కూడా వాక్యం విన పాడలేదు. అరే మీరు నాతో ముచ్చట్లు వేడితే ఏం మార్పులు రాదు, నా టైం వేస్ట్ అవుతుంది, మీకు టైం పాస్ అవుతుంది, నా టైం వేస్ట్ అవుతుంది. కానీ ఎప్పుడైతే నువ్వు వాక్యం వింటావో, యూనో దట్ ఈస్ ద రీజన్ ఐఎమ్ కీపింగ్ అ స్ట్రిక్ట్ స్కెడ్యూల్. మండే నుంచి 7 గంటల నుండి 11 గంటల వరకే నో ఫోన్ కాల్స్, ఓన్లీ మెసేజెస్. అండ్ హౌస్ విజిటింగ్స్ కూడా అదే టైమింగ్స్, 7 to 11, మండే టు సాటర్డే వరకే. సండేస్ కూడా ఐఎమ్ గివింగ్ ఇట్ కంప్లీట్లీ టు గాడ్, ఐ విల్ బీ ప్రిపేర్డ్ ఫర్ ద ఆన్లైన్ సర్వీస్. పొద్దున్న నుంచి సాయంత్రం దాకా నేను ప్రార్థన చేసి నేను ఆన్లైన్ సర్వీస్ కోసమే నేను ప్రిఫరెన్స్ ఇస్తాను నేను సండేస్ కూడా. సో మండే టు సాటర్డే టైమింగ్స్ ఈవినింగ్ 7 PM to 11 PM వరకు ఐఎమ్ గివింగ్ యూ ద టైమ్ ఫర్ యువర్ హౌస్ విజిట్స్. మీరు వీక్లీ వన్స్ పెట్టుకుంటారా, డైలీ పెట్టుకుంటారా, నెలకొకసారి పెట్టుకుంటారా, పెట్టుకోండి, మీ ఇష్టం. కానీ టైమింగ్స్ మాత్రం మండే టు సాటర్డే ఇదే. ఓకే, సో స్టార్ట్ లిసనింగ్ టు ద వర్డ్. మీరు నాతో మాట్లాడి బాధలు చెప్పుకుంటే మార్పులు రావు, వాక్యం వింటే తప్ప మార్పులు రావు. కాబట్టి గెట్ టుగెదర్, ఒకటై కలిసి రండి. అన్న చెల్లెలందరూ, అక్క చెల్లెలందరూ కలిసి ఒకరోజు మీటింగ్ పెట్టి, ఓకే ఈ పలానా రోజు మా ఇంట్లో ప్రేయర్ మీటింగ్ పెట్టేసుకోండి, ఫిక్స్ అయిపోండి. ఆ రోజు ఆఫీస్ ఉంటాను, ఎవడు చచ్చినా, ఇప్పుడు చచ్చిపోయిండు, రేపు పొద్దున్నే కదా బాడీ తీస్తారు, ఇమీడియట్గా అయితే తీయరు కదా, ప్రేయర్ కంప్లీట్ చేసుకుని ఆ బాడీ తీయండి. యూనో దట్ ఈస్ హౌ ఇంపార్టెన్స్ యూ షుడ్ గివ్, యూనో, బికాస్ ఐ వాంటెడ్ యువర్ ద ఫెయిత్ టు బి ఇన్వెస్టెడ్ ఇన్ యూ అగైన్. ఇంకోటి తెలుసా, రెండోది ఏం చేయాలో తెలుసా, ఈ అవిశ్వాసులు లేదా అల్ప విశ్వాసులకు దూరంగా ఉండాలి. సామెత ఉంది కదా, ఎవరికి దూరంగా ఉండాలా, ఎవరికి దూరంగా ఉండాలా, దుష్టులకు దూరంగా ఉండాలా. ఇప్పుడు దుష్టులు ఎవరు, బ్లెస్ అవ్వనోడు దుష్టుడు, దేవుడు అదే చెప్పిండు కదా, బ్లెస్ అవ్వనోడు అవునా, శాపంలో ఉన్నవాడు. ఈ దుష్టులందరికీ మీరు దూరం ఉండాలి. వాళ్ళకి ప్రార్థన చేయండి, కానీ వాళ్ళ మాటలు మాత్రం వినకండి, నీ విశ్వాసం తగ్గిపోతుంది. యువర్ ఫెయిత్ విల్ బి డిస్కరేజ్డ్. నేను ప్రార్థన చేశాను, నేను కొన్ని ప్రార్థనలు, నా తేడా తేడా ప్రార్థనలు ఉంటాయి, మీరు నమ్మరు. నేను ఒక ప్రార్థన చేశా, ఒక వ్యక్తి నాకు ఎక్కువ దశమ భాగం ఇస్తున్నాడు, దగ్గర దగ్గర 5,000 దాకా నా దశమ భాగం. నాకు అలవాటు అయిపోయింది ఆ దశమ భాగంతో, నేను ప్లాన్ చేసేసుకున్న దాని తర్వాత కొన్ని నెలలైన తర్వాత నేను అనుకున్నా, అయ్యయ్యయ్యో ఏం చేస్తున్నాయా ఇది. ఏం ప్రార్థన చేశాను తెలుసా, దేవ అతను దశమ భాగం ఇవ్వడం ఆపేయాలని ప్రార్థన చేశాను. యు వోంట్ బిలీవ్ దిస్ ఇస్ ట్రూ. ఐ ప్రేడ్ లార్డ్ హీ షుడ్ స్టాప్ గివింగ్ మీ టైత్. ఏ పాస్టర్ అన్నా చేసి ఉంటాడా నాకు దశమ భాగం ఆయన ఆపాలని, ఎందుకంటే నేను చెప్పలేను దశమ భాగం ఇయ్య, ఎందుకంటే నేనే మొత్తుకుంటా దశమ భాగం ఇవ్వాలయ్యా మీరు ఇది అది అని చెప్పి. ఐ మై సెల్ఫ్ ప్రీచ్ బట్ ఐ ప్రేడ్ లార్డ్ లెట్ హిమ్, బికాస్ మై ఫెయిత్ ఇస్ గెటింగ్ లిమిటెడ్ లార్డ్ లెట్ హిమ్ స్టాప్ గివింగ్ టైత్. ఎప్పుడైతే ఆ ప్రార్థన చేశానో
అందరు దశమ పగలాగిపోయినాయి. ఓకే, ఏమైంది, అందరు దశమ పగలాగిపోయినాయి. ఓకే, అప్పుడు అనుకున్నాను నేను, ఓకే దిస్ ఇస్ ద టైమ్ ఫర్ మై ఫెయిత్ టు బి మల్టిప్లైడ్ అని చెప్పి ప్రార్థన చేస్తున్నా ప్రార్థన చేస్తున్నా ప్రార్థన చేస్తున్నా. టేబుల్ కొనేసా, ఐఫోన్ కొనేసా, కెమెరా కొనేసా, యూనో ఎవ్రీథింగ్ స్టెప్ బై స్టెప్ స్టెప్ బై స్టెప్ స్టెప్ బై స్టెప్ ఎవ్రీథింగ్ ఐ స్టార్టెడ్ బైయింగ్ ఫర్ ద చర్చ్. ఎవ్రీథింగ్ ఐ స్టార్టెడ్ బైయింగ్ ఫర్ ద చర్చ్. మై హెల్ప్ కమ్స్ ఫ్రమ్ ద లార్డ్ హూ మేడ్ హెవెన్ అండ్ ఎర్త్. హల్లెలూయా. మీ సహాయము నా సహాయం ఎక్కడి నుంచి వస్తుంది తెలుసా? భూమిని ఆకాశముని సృష్టించిన దేవుడి నుంచి అండి మన సహాయం. హల్లెలూయా. ఇట్ ఫ్రమ్ దేర్ యువర్ హెల్ప్ విల్ కమ్. ఫ్రమ్ దేర్ యువర్ హెల్ప్ విల్ కమ్. ద గాడ్ హూ క్రియేటెడ్ ది హెవెన్ అండ్ ది ఎర్త్, యువర్ హెల్ప్ విల్ కమ్ ఫ్రమ్ దేర్. అక్కడి నుంచి వస్తుంది సహాయం. ఈరోజు నిస్సహాయ స్థితిలో నువ్వు ఉండొచ్చు, అవునా? కొంతమంది చెప్పుంటారు, నేను నీకు హెల్ప్ చేస్తా. ఒక సోదరి నాకు ఫోన్ చేసి చెప్పిందా, వాళ్ళు ఇస్తాన్నారు బ్రదర్ డబ్బులు, ఇంకా ఇవ్వలే. ఈ సోదరి ఇస్తాన్నది బ్రదర్, ఇవ్వలే. లాస్ట్ మూమెంట్లో నా వల్ల కాదు అని అనేసారు బ్రదర్. మనుషుల పైన ఆధారపడితే ఇలానే ఉంటుంది దేవుని స్నేహితులారా. దేవుణ్ణి నమ్మడం మొదలుపెట్టు, నీ విశ్వాస జీవితాన్ని పెంచు, చాలు. ఈ దుఃఖంగా ఈ బాధగా ఇవన్నీ ఉండడం చాలు. యు రికన్సైల్ టు గాడ్, రికన్సైల్ టు గాడ్, రిజ్. ఓకే, ఒకసారి 11 వచనం చదువు. 11. And not only so, but we also joy in God through our Lord Jesus Christ, by whom we have now received the atonement. Okay, so we have received the reconciling or the atonement by Jesus Christ. We will receive anunda, we have received anunda. We have now received. That means it is present tense, not past tense or not future tense. It is present tense. That means what? Now you have received it. Received your atonement. Received that grace. What you are praying for. Whatever you are praying for, whatever you think that it might come, it might not come, you have already received that. Hallelujah. నువ్వు ఏదైతే అది వస్తుందేమో అది రాదేమో అని అనుకుంటున్నావో దాన్ని నువ్వు పొందుకున్నావు ఆల్రెడీ. అలా లోయ, ఏమన్నా ఎంతమందికి అర్థమవుతుంది? యు ఆర్ అండర్స్టాండింగ్? యు నీడ్ టు ఫోకస్ ఆన్ యువర్ ఫెయిత్. నీ శత్రువు ఎవరో తెలుసా? నువ్వే. యు ఆర్ యువర్ ఎనిమీ. నీ అల్ప విశ్వాసమే దేవునికి శత్రువు. దేవునికి శత్రువుగా నువ్వు ఉన్నావు కాబట్టి ఈరోజు దాకా నీ ఆశీర్వాదాలు ఆగిపోయినాయి. ఈరోజు నుంచి నీవు దేవుడి శత్రువుగా ఉండవు అని విశ్వసిస్తున్నాను. హల్లెలూయ. గాడ్ బ్లెస్ యూ. ప్రార్థిద్దాం. లెట్ అస్ ప్రే. లెట్ మీ ప్రే ఫర్ యువర్ ఫెయిత్ టు ఇంక్రీస్. ఓకే ఫాదర్, ఇన్ ద మైటీ నేమ్ ఆఫ్ జీసస్, తండ్రి యేసు ప్రభు నామంలో అయ్యా, ప్రతి ఒక్కళ్ళ విశ్వాసము పెరుగునుగాక తండ్రి. అయ్యా, ఈరోజు దాకా ఈ బాధలు ఈ నిందలు ఈ కష్టాలు టైం వేస్ట్ చేసినంత చాలు ప్రభా. శత్రువులకు భయపడి ప్రభా, ఈరోజు మేము అర్థం చేసుకున్నాం తండ్రి, మాకు మేమే శత్రువులము. మేము బ్లెస్ అవ్వకపోవడమే మేము శత్రువులముగా ఉండడానికి కారణము. మేము మా లైఫ్లో మేము బ్లెస్సింగ్ మేము అల్ప విశ్వాసంతో అది జరిగితే బాగుండు, అది జరుగుతుందేమో అన్న అల్ప విశ్వాసంతో ఉండడం వల్లనే ఈరోజు దాకా మేము మా లైఫ్లో ఫెయిల్ అయిపోయాము. ఒకడికి ఉదాహరణగా మేము ఉండలేకపోయాము తండ్రి. కానీ ప్రభా, మేము ఈరోజు ప్రార్థిస్తున్నాము, వీఆర్ ప్రేయింగ్ టుడే దట్ వీ విల్ సెట్ అన్ ఎగ్జాంపుల్ ఫ్రమ్ టుడే. ఈరోజు నుంచి మేము ఉదాహరణగా ఉంటాం తండ్రి. ఈరోజు ప్రభా, మేము సిలువకు ముందుగా తండ్రి, సిలువకు తర్వాత మనుషులముగా ఉన్నాం తండ్రి. మేము ప్రభా, మేము పాత మనుషులం కాదు తండ్రి, నూతన మనుషులంగా ఉన్నాం తండ్రి, పునరుద్ధానులుగా ఉన్నాము తండ్రి. ఈరోజు మేము అయ్యా, మేము సిలువ తర్వాత ఆ పునరుద్ధరణ శక్తితో పుట్టిన వాళ్ళంగా ఉన్నాం, ఆ పునరుద్ధరణ శక్తితో బతుకుతున్న వాళ్ళంగా ఉన్నాం, ఆ పునరుద్ధరణ శక్తితో జీవించే వాళ్ళంగా ఉన్నాం తండ్రి. ఆ పునరుద్ధరణ శక్తితో ప్రభా, ఈరోజు మా నాలుకలు పలకాల తండ్రి. అవిశ్వాసపు మాటలు మా చెవులలో రావద్దు, అవిశ్వాసపు మాటలు మా నోట్లలో రావద్దు, అవిశ్వాస ప్రార్థనలు మా జీవితంలో ఉండొద్దు తండ్రి. ఎవరు కూడా అవిశ్వాసంతో ఉండడానికి వీల్లేదు తండ్రి. అయ్యా, దివారాత్రము ధ్యానించేవాడు ధన్యుడు. వాక్యం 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 వాక్యంతోనే మేము మరి ఊరిపోయి ఉండాలి తండ్రి. వాక్యమే మేము వినాలా, వాక్యమే మేము పలకాలా, వాక్యం ఇంట్లో కూడా డిస్కషన్లు వాక్యం గురించే ఉండాలా తండ్రి. ప్రతి ఒక్క విషయంలో వాక్యం ఉండాలా ప్రభా. అటువంటి కార్యములు మీరు జరిగించారు.
మీరు జరిగించండి, నేడే జరిగించండి. ఈరోజు నుంచి టైం వేస్ట్ చేసుకున్నా చాలు ప్రభా. ఫోన్లు చేసుకుని బ్రదర్కి బాధలు చెప్పుకుంటే ఇది ఇదంతా కాదు ప్రభా. వాక్యం ధ్యానించి దాన్ని జయించే వాళ్ళుగా ఒక్కొక్కరిని మార్చండి. ఈరోజు వాళ్ళని ఎవరెవరైతే ఇబ్బంది పెడుతున్నారో తండ్రి, వాళ్ళని ఎవరెవరైతే ఆడుకుంటున్నారో తండ్రి, ఏ శత్రువు అయితే, ఏ సైతన్యుడు అయితే, ఏ మనిషి లోపల దూరి ప్రభా, వీళ్ళని బాధ పెడుతుంది, హింసిస్తుందో, అవమాన పెడుతుందో తండ్రి, ఆ శత్రువులందరినీ కాళ్ళ కిందేసి తొక్కుతున్నాం ప్రభా, కాళ్ళ కిందేసి తొక్కుతున్నాం ప్రభా. రోమిలు రాసిన పత్రికలో స్పష్టంగా రాయబడి ఉన్నది తండ్రి, రోమిలు 16:20 ప్రభా, శత్రువు మా పాదాల కింద తండ్రి, ద ఎనిమీస్ ఆర్ అండర్ అవర్ ఫీట్లో, మా అవిశ్వాసం మా పాదాల కింద తండ్రి, మా అల్ప విశ్వాసం మా పాదాల కింద తండ్రి, మా శాపము మా పాదాల కింద తండ్రి, మా చేతబడి మా పాదాల కింద తండ్రి, మై విచ్ క్రాఫ్ట్, మై కర్స్, మై నాన్ వర్కింగ్ బిజినెస్, ఎవ్రీథింగ్ ఈజ్ అండర్ మై ఫీట్ లార్డ్, మై యాంగర్, మై హేట్రెడ్, మై సిక్నెస్, మై బీపీ, షుగర్, థైరాయిడ్, బ్లడ్ క్యాన్సర్, బోన్ క్యాన్సర్, యూట్రస్ క్యాన్సర్, ఎవ్రీథింగ్ ఈజ్ అండర్ మై ఫీట్ లార్డ్, మై బోన్ పెయిన్, షోల్డర్ పెయిన్, నీ పెయిన్, జాయింట్మెంట్, ప్యారలైజ్, బ్రెయిన్ స్ట్రోక్, హార్ట్ స్ట్రోక్, ఎవ్రీథింగ్ ఈజ్ అండర్ మై ఫీట్ లార్డ్, ఎవ్రీథింగ్ ఇస్ అండర్ మై ఫీట్, మై హెల్త్ ఇస్ అండర్ మై కంట్రోల్లో, నా శరీరం నా కంట్రోల్లో ఉంది తండ్రి. ప్రార్థన విని ఆలకించిన దేవానికి స్తోత్రం. యేసు నామంలో ప్రార్థించి పెట్టుకున్నాం తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్. అందరూ కూడా బల్ల సిద్ధపరచుకోండి. ప్లీజ్ టేక్ ద బాడీ అండ్ ద బ్లడ్ క్విక్లీ. ఇప్పుడే ఇరగొట్టదు శరీరాన్ని, నేను ప్రార్థన చేసిన తర్వాత ఇరగొట్టాలి. ఓకే ప్రభా, ఇది మీ శరీరం. ఈ శరీరం ద్వారా తండ్రి మేము ఈ లోకాన్ని జయించేసాము ఆల్రెడీ. ఈ శరీరము చనిపోయింది ఆల్రెడీ, విరిగిపోయింది ఆల్రెడీ, నలిగిపోయింది ఆల్రెడీ. మేము పాపులముగా ఉండే, కానీ ఇప్పుడు మేము పునరుద్ధానులముగా ఉన్నాం. కాబట్టి మేము సామాన్యులం కాదు, సామాన్య మనుషులం కానే కాదు తండ్రి. ఈ శరీరము, ఈ రక్తము మేము త్రాగుచుండగా మేము ఈరోజు నుంచి సూపర్ న్యాచురల్గా మారిపోవాలి తండ్రి. మేము విశ్వాసం మాత్రమే పలుకుతాం, మేము పలికినవన్నీ కూడా భయంకరంగా జరుగుతాయి. ఈరోజు నుంచి మా కాళ్ళు రాయికి కూడా తాకకుండా మీ దూతలు మమ్మల్ని కాపాడాలి. ఈరోజు నుంచి మేము డబ్బులు మోసపోవద్దు, ఈరోజు నుంచి మా వ్యాపారాలు కింద పడిపోవద్దు, ఈరోజు నుంచి మా ఉద్యోగ స్థలంలో మేము ఉన్నత శిఖరం అందుకోవాలి, ఉన్నత స్థాయిలో మేము వెళ్ళిపోవాలి ప్రభా. ఈరోజు నుంచి మేము ఎదుగుతూనే ఉంటాం తండ్రి, ఎన్నడూ కూడా మేము పడిపోము, ఎందుకంటే లోకాన్ని మీరు జయించినట్టే మేము కూడా జయించేసాము. మీరు ఎలాగైతే జయించేశారో మేము కూడా జయించేసాము. ఈరోజు నుంచి బాధ లేదు, దుఃఖం లేదు, కష్టం లేదు, కేవలం వాక్యం వినాలా, దివారాత్రం ధ్యానించాలా, ధన్యులుగా జీవించాలా. యేసు నామంలో మీ శరీరాన్ని, మీ రక్తాన్ని మీరు చెప్పినట్టుగానే ఈ నూతన నిబంధన రక్తము శరీరాన్ని పొందుకొని మేము కూడా నూతన నిబంధన మనుషులుగా మారుతున్నాం తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్. రిసీవ్ ద బాడీ అని చెప్పలా తీసుకోండి. ఆ ఫాదర్ వాట్ ఇన్ హెవెన్, హాలోడ్ బి దై నేమ్, దై కింగ్డమ్ కమ్, దై విల్ బి డన్ ఆన్ ఎర్త్ యాజ్ ఇట్ ఇస్ ఇన్ హెవెన్. గివ్ అస్ దిస్ డే అవర్ డైలీ బ్రెడ్, అండ్ ఫర్గివ్ అస్ అవర్ ట్రెస్పాసెస్ యాజ్ వి ఫర్గివ్ దోస్ హు ట్రెస్పాస్ అగైన్స్ట్ అస్, లీడ్ అస్ నాట్ ఇంటు టెంప్టేషన్ బట్ డెలివర్ అస్ ఫ్రమ్ ఆల్ కైండ్స్ ఆఫ్ ఈవిల్, ఫర్ దైన్ ఇస్ ద కింగ్డమ్, పవర్, అండ్ గ్లోరీ ఫర్ ఎవర్ అండ్ ఎవర్. ఆమెన్. తండ్రి అయిన దేవుని ప్రేమ, యేసుక్రీస్తు కృప, పరిశుద్ధాత్మ సహవాసం మనందరికీ తోడై ఉండుగాక. ఆమెన్, ఆమెన్. రోగాలకు ప్రార్థన చేయాలన్న, ఇప్పుడు దెబ్బలు పడతాయి, పోయినాయా రోగాలు, ఇంకున్నాయా నడుము నొప్పి ఉన్నాయా, మీరే ఎలా కొట్టుకోవాలి. నేను చేయా ప్రార్థన చేయా నేను, ఓకే, మీ బాధలకు చేయా, దేనికి చేయా ప్రార్థనలు, మీ దగ్గర అధికారం ఉన్నది, మీరు పునరుద్ధానులు. ఈరోజు నుంచి మీ శత్రువుని మీరు జయించిన వాళ్ళుగా ఉన్నారు. కాబట్టి బ్రదర్ నాకు కడుపు నొప్పింది ప్రార్థన చేయి, ఇదంతా కథలు బంద్ చేయ, బంద్ అవ్వాలి ఈరోజుకి వెళ్ళి. హల్లెలూయ, ఫ్రమ్ టుడే యు ఆర్ ద ఓవర్కమర్ అండ్ యు ఆర్ ద విన్నర్. నీ శత్రువుని నువ్వు జయించినావు. పక్కన వాళ్ళకి కంగ్రాచులేషన్స్ చెప్ప, కంగ్రాచులేషన్స్, నీ శరీరాన్ని నువ్వు జయించినావు. గాడ్ బ్లెస్ యు ఆల్. వచ్చే వారం 7 గంటలకి ఉట్టి వాక్యం వినండి. గాడ్ బ్లెస్ యు. ఆమేన్.